เสียงมองตำเข้า เสียงตุ๊เจ้าเตสน์ธรรมมาแล้ว ขอถวายความเคารพ ครูบาอาจ๋ารย์ทุกรูปทุกต๋นตี้เปิดเครื่องวิทยุฮับฟัง อยู่ตางวัดตางวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย มาแล้วอาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านมรดกธรรมกำเมืองธรรมะยามเจ๊า ตั้งแต่เวลาตี 4 เถิง 6 โมง ทุกวันอาทิตย์ มาวันนี้ก็ตรงวันอาทิตย์ตี้ 17 เดือนมกราคม พ.ศ. 2564 ตรงกับเดือน 5 ขึ้น 4 ค่ำ ค่ำว่าเป๋นวันอาทิตย์เน่อ ศรัทธาญาติโยมตังหลาย ญาติโยมตังหลายลุกแล้ว หรือว่าก่ำลังห่มผ้าอยู่ เพราะว่าอากาศมันก็เย็นพอสมควร อาตมาภาพก็จะได้จักเจิญจวนบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย ขอสุมาห้าโกฏหักเสียก่อน แล้วเฮาก็จะไหว้พระสวดพุทธคุณธรรมคุณ เป๋นระดับต่อไป แล้วก็จะได้ฟังธรรมะต่อไป เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยม อาตมาภาพยังมานำสาระหลักธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าได้มาอู้มาจ๋าเตื้อ ก็เจิญศรัทธาญาติโยมขึ้นครูเสียก่อนเนาะ เอา กราบพระเสียก่อนเปื้อเป๋นมงคลกับตี้อยู่ตี้อาศัย ตี้หลับตี้นอน ในรถในราง ในตูบกาดของต้านเน่อ กราบหนึ่ง กราบสอง กราบสาม เอาละเน่อ ศรัทธาญาติโยม ตั้งอกตั้งใจ๋ สุมาห้าโกฏหัก ณ บัดนี้ สาธุ สาธุ ภันเต ข้าแด่พระปัญจนรัตตแก้วเจ้าสามห้าประก๋าน อันทรงนันทาธิคุณญาณอันวิเศษ อันเป๋นตี้เปิ้งแก่เตวดาและสัพพะหมู่สัตตา บัดนี้ก็หมายมีมูลศรัทธาต้านผู้ฟังจุคนคน ศรัทธาผู้ข้าตังหลาย ก็ได้สนงกงไขว่ตกแป๋งแป๋งน้อมมายังนำพุทธาคิบุปผาราชาดวงดอกข้าวตอกดอกไม้ลำเตียนมาจับเนือนไว้เหนือขันปันเป๋นห้าโกฏหักสังผีพาก ไว้ต้านหัวเต ศรัทธาผู้ข้าตังหลายก็น้อมถวายปู๋จาพระมุนีต๋นศักดิ์สวัสดิ์กับพระบาทพระธาตุเจดีย์ส่วนจตุยาถ้วนสอง มีบ่เศร้าจะนำมาถวายปู๋จาพระธรรมเจ้าอันหอมหื่นถ้วน 84,000 พระธรรมขันธ์ส่วนจตุยานถ้วนสาม นั้นเล่าผู้ข้าจักน้อมปู๋จายังพระสังฆเจ้าตังหลาย หมายมีพระอัญญาโกณฑัญญะเถรเจ้าเป๋นเก๊าเป๋นประธานส่วนจตุยานถ้วนสี่ และปัญจกาถ้วนห้า ผู้ข้าก็น้อมถวายปู๋จาในไม้สะหลีมหาโพธิโลกาอันเป๋นต๋นประเสริฐเป๋นตี้บังเกิดตัสมาสัญญาปัญโญเจ้า อันมีสาขางามบ่เศร้าถ้วนกี่ใบกี่ตกหนา มีสายาล่วงลุ่งเป๋นตี้พระพุทธเจ้ามุ่งตะลงญาณผู้ข้าตังหลาย ก็จักถวายสุมายังกัมมฐานวิปัสสนาอันวิเศษเป๋นเก๊าเหตุ หื้อศรัทธาผู้ข้าตังหลาย ต้านผู้ฟังได้ไปจุรอดเวียงแก้วยอดเนรปาน จุ่งมีเตี้ยงแต๊ดีๆ ก็พระเจ้าบุญมีตังห้าโกฏา จุ่งอนุญาตแก่ แล้วมนต์มีต๋ามคาถาบาลีว่า อัจจะยัง อัจจะยะโต ทิคันอาโต ทิสายะถา ขอพระรัตนแก้วเจ้าตังสามประก๋าน จุ่งมีธรรมะเมตต๋า ไหว้หน้าปฏิกหาลาโลด อดเสียยังโต้ษโผด หื้อหายก๋ายเป๋นอโหสิกรรม อย่าได้เป๋นก๋านแก้วจากหนตางไปสู่เวียงแก้วเนรปานแก่ศรัทธาผู้ข้าตังหลาย กั๋นจุคู่จุองค์นั้นจุ่งมีเตี้ยงแต๊ดีๆ อิมินา อังคิทุปปุปผา รัจจาตานัง ปูจา สุมังคะลัตตานัง นิพพานาปัจจโย โหนตุ โน นิจจัง ต่อไปไหว้พระเน่อ สวดพุทธคุณเป๋นลำดับต่อไป อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมัสสะ สะถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สุวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก กาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมีบังหอกดาบ เมตตาปารมีผับแปรตังปืน ตานะปารมีอื้อเป๋นปืนตังต่อ อุเบกขาปารมีอื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้เต๊า ขันติปารมีก๋ายเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมีปราบปราบปราบไปจุแอ่งแข็งแกร่งแรงแรง ปราบหมู่มารปีศาจไปเปรตทุกตะเวทิต นางธรณีอัศจรรย์เสือเหมือนพันอยู่กว้าง น้ำนาทีกว้างต่อกว้างแตกตี้ฟอง นานองนานอกเป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระปุตตันเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีดี แม่ธรณีออกมารีดม้วยผมอยู่ข้างธาตุ จังไรขัดกะงาสับป๊นดินป๊นน้ำนาที ลงพระไปก็ฮับตับเต้าพญามารเอาอาบปุนกั๋ว ผายยกมือตุนหัวเสกา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น เส้นว่าลูกปืนจักมาเสมอเหมือนปนเส้นหา ก็จักบ่มากะได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณีผู้อยู่เหนือน้ำอยู่กำแผ่นดิน กั๋นกาละเนิก เกิดเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานี จิ่มในวันนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง โอม นะโม นารายณ์ นมัสก๋านถวายพระอินทร์ส่วนผู้เป๋นเจ้าฟ้า เธอจึงเสด็จลงมาจากจั๊นฟ้ามาเถิงแม่น้ำอโนมา แล้วเธอจึงกำขวดแก้วมายื่นหื้อตั๋วแห่งกู แล้วใจ๊กูไปลดจ๊าง ลดม้า ลดคนผีมา ลดคนอยู่ก๋างเมือง ลดคนเคืองและคนเหงา ลดคนต้องอธิก๋านและขึดโกงกา ลดผัก ลดหญ้า ลดเก๊ากาขวางหน้า ลดฟัก ลดแฟง ลดแตง ลดเต้า ลดนาข้าวอยู่สาง ลดข่าขมิ้น ขิงข่ากล้วยอ้อยมะม่วง ลดคนนางเหงาอันหาผัวยาก ลดหมาก ลดปู ลดงูขึ้นเฮือน ลดจ๊างเถื่อนเข้าบ้าน ลดแฮงจับหลังคา ลดเขี้ยว ลดงา ลดอันเป๋นภัยนานาต่างๆ แล้วเธอจึงจับเอาต้นต่อต้น จับเอาป๋ายต่อป๋าย ต้นมันฝากกับพระนารายณ์ ป๋ายมันฝากกับพระแม่ธรณี โอม พุทโธ พุทธะ กำจัดเคราะห์ร้ายออกไปจากตี้อยู่ตี้อาศัย โอม นะโม นะมัส กำจัดเคราะห์ ราะห์ร้ายออกจากตี้อยู่ตี้อาศัย อมสังโฆสังคัดกับจัดเคราะห์ร้าย เป๋นเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อยืนเมื่อเตียว เคราะห์เมื่อเหลียวเมื่อผ่อ เคราะห์เมื่อคืนเมื่อวาน ตี้หมู่เฮาคนธรรมดาบ่ฮู้บ่อ่าน จุ่งคดถอยออกจากตี้อยู่ตี้อาศัย จิ่มแด่เต๊อะ โอม หุลุ หุลุ สวะหาย อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย อาตมาภาพก็ได้นำศรัทธาญาติโยมคนดีตังหลายได้สุมาห้าโกฏฐาก ได้ไหว้พระสวดพุทธคุณธรรมคุณ สวดบารมีเก้าจั๊นของครูบาเจ้าศรีวิชัย พร้อมได้ไล่รอยคาถาแบบครูบาอาจ๋ารย์แบบบ่าเก่าไล่เสนียดจังไร สิ่งตี้เฮาบ่ต้องก๋านอยู่ในบ้านในจองในหอในเฮือน ตี้อยู่ตี้ใดตี้นึ่งในรถในลา หื้อมันไล่ออกจากต๋นตั๋วของเฮา หื้อมันขดค้ายย้ายเอาไปอยู่ในป่าหิมพานต์ปู๊น ด้วยบุญด้วยกุศลตี้เฮาต้านตังหลาย ได้ไหว้พระสวดพุทธคุณธรรมคุณสังฆคุณนี้ มันก็จะเป๋นตี้ย้อมจิตย้อมใจ๋เฮา เมื่อจิตใจ๋เฮาอ่อน จิตใจ๋เฮาเข้มแข็ง จิตใจ๋เฮาเข้มแข็งไปตางตี้นี้แล้ว มันก็จะทำหื้อจิตใจ๋เฮาเนี่ยเบิกบาน ไปตางใดก็มีแต่ความสุข จิตใจ๋เฮาอ่อนน้อมถ่อมต๋น น้อมไปตางบุญตางกุศล มันก็จะเป๋นบุญเป๋นกุศลกับหมู่เฮาต้านตังหลายทุกท่านทุกคน และเป๋นแบบอย่างตี้ดีหื้อกับลูกกับหลานต่อไป มาวันนี้ศรัทธาญาติโยมตรงกับวันอาทิตย์ตี้ 17 เดือนมกรา พ.ศ. 2564 ตรงกับเดือน 5 ขึ้น 4 ค่ำ พ่ำว่าเป๋นวันอาทิตย์ศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ทุกวันนี้เฮาก็อยู่กั๋นยากพอสมควร ก๋านใจ๊จ่ายก็เป๋นอันตี้ตุ๊กข์อันตี้ยาก เพราะว่ามีโรคร้ายมาเบียดเบียนในโลกในเมืองมนุษย์ของเฮา ซึ่งโรคโควิด 19 อย่างตี้เฮาได้ฮู้ได้หันกั๋น ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ต้านผู้ฟังตังหลาย โรคนี้ตี้เกิดขึ้นในภาวะปัจจุบันนี้ ต๋อนนี้ยาก็ยังบ่มาเตื้อ แต่ยานั้นมีในต๋นตั๋วเฮาเน่อ ยาตี้มีในต๋นตั๋วเฮาก็มีอยู่สองอย่าง นั่นก็คือสติและสัมปชัญญะ สติคือความระลึกได้ สัมปชัญญะคือความฮู้ตั๋ว ในยาเนี่ย ต้านตังหลาย จะฮักษาสุขภาพก๋ายสุขภาพใจ๋เฮา ฮักษาโรคภัยไข้เจ็บ ตึงบ่ได้เข้ามาเบียดเบียนในต๋นตั๋วของเฮา สติคือความระลึกได้ ระลึกได้จาใดศรัทธาญาติโยม ในภาวะปัจจุบันเนี่ย เฮาต้องตั้งสติหื้อดี จะไปตี้ไหน จะอยู่ตี้ไหนก็ต๋าม เฮาต้องมีสติ คือความฮู้ตั๋ว ว่าเฮาอยู่ในภาวะตรงไหน ว่าเฮาอยู่ในระหว่างตรงไหน แต่ก่อนเฮาอาจจะป่อยไป ไปตางใดก็บ่ได้ระมัดระวัง บ่าเดี่ยวนี้แม้แต่เฮาจะอู้ แม้แต่เฮาจะจ๋า จะเตียวย่างก้าวไปตางใดก็ต๋าม เฮาก็ต้องมีสติต้านตังหลาย ถ้าเฮามีตั๋วสติก๋ำกับเฮา เหมือนกับเฮาขับรถ มีพวงมาลัย เฮามีสติ เฮากำ เฮาประคับประคองมันไป หื้อมันซื่อ บ่หื้อมันตกตี้หั้น บ่หื้อมันตกตี้นี่ หื้อมันเฉลียว บ่หื้อมันสะแลบ เป๋นต้น อันนี้ก็คือสติตี้ต๋นตั๋วของเฮาตี้มีทุกวันทุกวันเนี่ย คนใดตี้มีสติแล้วก็จะอยู่ด้วยมีความสุข ไปตางใดก็เป๋นสุข อยู่ก็เป๋นสุข นอนก็เป๋นสุข ตื่นก็เป๋นสุข เป๋นต้น สติคือความระลึกได้ สัมปชัญญะคือความฮู้ตั๋ว ความฮู้ตั๋วต้านตังหลาย เฮาว่าเฮาอยู่ในภาวะในโลกปัจจุบัน เฮาจะเยียะอย่างใดจะหื้อเฮาเอาตั๋วรอด เฮาจะเยียะอย่างใดจะหื้อเฮาอยู่ได้ บ่ต้องเดือดร้อนคนอื่น เฮาจะเยียะอย่างใดบ่หื้อเป๋นภาระคนอื่นเนี่ย ต้านตังหลาย เฮาจะอู้จะจ๋าต้านตังหลาย ทุกวันนี้อี่ป้ออี่แม่เฮา บางครั้งเฮาทำบาป ทำบาปมากกว่าทำบุญก็ได้ บาปนั้นก็คือต้านตังหลาย บาปกับบุญ บุญนั้นมันเป๋น อันนามธรรม แต่บาปมันมีสองตั๋ว มีนามและเป๋นรูปธรรม บุญเนี่ยมันสบายตี้ใจ๋ เฮาบ่สามารถแตะต้องได้ แต่บาปเนี่ยต้านตังหลาย ถ้าเฮาทำแล้ว สามารถแตะต้องได้ และบ่สามารถแตะต้องได้ ญาติโยมตังหลาย อย่างต้านตังหลายไปตี๋ไปต่อย เปิ้นก็จะยับเข้าคุกเข้าตารางเนี่ย วาจาเฮาไปว่าหื้อเปิ้น เปิ้นก็จะได้เกลียดได้ชังเฮานี่เป๋นต้น เนี่ยต้านตังหลาย เปิ้นบอกว่าโลกภาวะปัจจุบันนี่ เฮาจะต้องมีสติ คือความนึกได้ สอง สัมปชัญญะ คือความฮู้ตั๋ว วันนี้อาตมาภาพจะได้อู้ได้จ๋าหื้อศรัทธาญาติโยม หลังจากนั้นจบตี๋ 5ไป อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรม จื้อว่า มณีจันตะกุมารไขแสงผูกถ้วนแปด มณีจันตะไขแสงผูกถ้วนแปด เตียวมาเถิงม้วนตี้แปดแล้วนะ ศรัทธาญาติโยม บ่าเดี่ยวนี้ก่ำลังฮบศึกลู่แม่ญิงกั๋นอยู่ บ่าเดี่ยวนี้นะ มณีจันตะ แต่อาตมาภาพยังบ่เตสน์เตื้อ บรรยากาศอากาศในต๋อนเจ๊าตี้วัดหนองเหียงเนี่ย ศรัทธาญาติโยมก็ปะฮ้ายปอดี อาตมาภาพก็นึกว่าเกือบบ่ได้มา แต่คืนกิ๋นยาแก้หวัด ศรัทธาญาติโยม แก้หวัด แก้ไอ แก้ปวด โรคภัยไข้เจ็บมันก็มาเบียดเบียนเป๋นธรรมดา อาตมาก็จะอายุก็นักพอสมควร แล้วก็ขอบอกหื้อศรัทธาญาติโยม คืนวันตี้ 20 อาตมาภาพก็จะได้ไปพบกับปี้น้องคณะศรัทธาตี้บ้านหัวฝายโสภาราม ตำบลบ้านกาดเนาะ ศรัทธาญาติโยม ก็เจิญจวนศรัทธาญาติโยมไปตี้พบกั๋นตี้บ้านโสภาเนาะ บ้านป้ออุ๊ยอายุ80 กว่าปี๋แล้ว ศรัทธาญาติโยม เปิ้นก็มาหาตะวานี่ โอ้ มาหลายตี้ เดือนหน้าบ่าลังก็โควิดเข้ามาก็ยุ่งหมดเนาะ เสียงโทรศัพท์กิ้งๆ ถ้าฮับงานแล้วนะ ศรัทธาญาติโยมเอ๋ย คันเซิลกั๋นนะตุ๊ลุง เนี่ย หายไปทำงานนี่ ก็เป๋นธรรมดา ศรัทธาญาติโยมต้องยอมฮับสภาวะความเป๋นจริง ถ้าอยู่ห้ามยอมฮับสภาวะความเป๋นจริงเนี่ย เฮาก็จะอยู่ดีสบาย บ่เป๋นหยัง ในวันนี้ต๋อนเจ๊านี่ตุ๊พระวัดหนองเหียงก็จะได้ไปบิณฑบาตบ้านโฮงงัวตำบลแม่กาปู้น บ้านโฮงงัวตำบลแม่กา ปี้น้องคณะศรัทธาตี้มาวัดอาตมาภาพวันนั้น ผู้เฒ่าผู้แก่ ได้มาหันวัดหนองเหียง และนิมนต์ตุ๊เจ้าเปิ้นไปบิณฑบาตตี้บ้านโฮงงัวตำบลแม่กา 6 โมงเกิ่งเนาะ ตี้จะออกจากวัดนี้ไปนะ จะรถไปและบิณฑบาตในหมู่บ้านของต้าน ตี้ต้านได้มานิมนต์เนาะ ต้นผลบุญกุศลตี้ต้านได้มาแอ่วว่า โอ้ ไปบิณฑบาตปู้นนั้นได้ เมื่อต้านต้องก๋าน เมื่อชาติต้องก๋าน อาตมาภาพก็จะได้สนองหื้อศรัทธาญาติโยมมีความสุขกั๋น เปิ้นก็ฟังนักฟังหลายเนาะ บ้านโฮงงัวตำบลแม่กา วันนั้นศรัทธาญาติโยมผู้เฒ่าผู้แก่มาหาอาตมาภาพ ก็ขอหื้อเป๋นบุญเป๋นกุศล ก๊ำจูอุดหนุนศรัทธาญาติโยมทุกท่านทุกคนเนาะ วันนี้จะได้เสนอศรัทธาญาติโยมเรื่อง คนตี้เฮาบ่น่าคบ นี่ คนตี้เฮาบ่น่าคบ บ่น่าสมาคม โดยมีตวยกั๋นแปดประเภทตวยกั๋น ญาติโยมจึงจ๋ำหื้อขึ้นใจ๋เน่อ อย่าได้คบ อย่าได้เข้าใก้ ถ้าเฮาเข้าใก้และเฮาเข้าไปใก้ มันจะเสียเวลากับชีวิตของเฮา มีอยู่แปดประเภท ต้านตังหลาย นึ่ง คนตี้พูดเท็จเป๋นไฟ สอง คนตี้มีใจ๋อาฆาต สาม คนตี้สร้างยุแยงให้แตกแยก สี่ คนเนรคุณ ห้า คนอกตัญญู หก คนตี้ต่อหน้าลับหลังอย่าง คนตี้เจ็ด จมอยู่ในกิเลสตัณหา คนตี้แปด คนคดตี้ดีต่อหน้าซื่อเป๋นคนดี คนตี้คดต่อหน้าเฮาเป๋นคนดี แต่ลับหลังเฮาเนี่ยเป๋นคนอันนี้ เป๋นคนบ่ดีเป๋นต้น ตึงแปดข้อแปดประเภทนี้ จักจะได้อู้ได้จ๋าหื้อศรัทธาญาติโยม เป๋นก๋านย้อมจิตย้อมใจ๋ตี้ลุกกั๋นเมื่อเจ๊าเนาะ ศรัทธาญาติโยม ลุกกั๋นเจ๊าตั้งแต่ตี๋ 4 อาตมาภาพก็ตี๋ 3 เสียงอาจจะบ่เพราะพริ้งเหมือนกู้เตื้อ เห็นแหละ มีใผซมก็ซมตั๋วเก่านะ ศรัทธาญาติโยมเนาะ เสียงอาจจะบ่เพราะพริ้งเหมือนเมื่อก่อน เพราะว่าอาตมาภาพเนี่ยจะฮิเป๋นหวัดฮิเมื่อย บ่ใจ้โควิด-19 เนี่ย ศรัทธาญาติโยม แพ้อากาศนะ อนุโมทนากับโยมมริวรรณ เจริญเนตร แม่เดือนเพ็ญเนี่ย อนุโมทนาสาธุ โยมสรินทิพย์ บุญเลิศ โยมแม่อำภาพันธ์ ชัยเมืองยอง ศรีจูมเน่อ อนุโมทนาผู้ใจ๋บุญแหมคนนึ่ง สุวรรณเมืองมูล โยมแม่จันเพ็ญ คำโพธา อยู่ตี้หอพัก อนุโมทนาสาธุเน่อ และโยมสายฝน กันทยวง โยมแม่นงรัก พิษทองจา พันตะวัน โอ้ ลูกจ๋าวเนี่ย อนุโมทนาสาธุ อนุโมทนาสาธุเน่อ ตี้ผ่อตางเฟซตางไลน์เนาะ ญาติโยม อาตมาภาพก็นึ่ง คนตี้พูดเท็จเป๋นไฟ คนตี้พูดเท็จเป๋นไฟนั้นลักษณะก็ ญาติโยม มันตึงอู้บ่มีความจริง ใผดีตี้ไหนมันตึงไปอู้ตี้หั้น อู้เท็จเป๋นไฟ ปั้นน้ำเป๋นตั๋ว ศรัทธาญาติโยม ปั้นน้ำเป๋นตั๋ว อู้จาใดจะหื้อเปิ้นได้แตกแยก อู้จาใดบ่หื้อเปิ้นได้เข้าหากั๋น ปั้นน้ำเป๋นตั๋ว เรื่องตี้บ่เป๋นเรื่อง ก็จะสร้างเรื่องหื้อมันเป๋นเรื่อง แล้วก็ฮู้ว่ามันจะมีความสุขของแกก็ว่าได้ คนแบบนี้นะ ต้านตังหลาย ถ้าใผคบ ใผเอาไปเป๋นเปื้อนเป๋นฝูง บ่สามารถเนี่ย จะทำหื้อเฮาเนี่ยบ่เจริญรุ่งเรืองแน่นอน อันนี้คนตี้พูดเท็จเป๋นไฟ คนตี้มีใจ๋อาฆาต คนตี้มีใจ๋อาฆาตเนี่ย ลักษณะก็คือต้านตังหลาย คนตี้มีใจ๋อาฆาตเนี่ย โอ้ มาวัดไปหั้นไปนี่ กิ๋นกิ๋นตานตาน ก็จะจังจะหั้นนะ ศรัทธาญาติโยม อันตี้จะได้บุญนักบุญหนา บุญนั้นหายไปเกือบหมด ต้านตังหลาย สมมุติเปิ้นมีงานหั้น ตั้งใจ๋จะไป แต่ไปหันกู้ตี้บ่ถูกเปิ้น ปิ๊กบ้านตันที เปิ้นถึงว่าห้ามสวรรค์ห้ามนรกแต๊ๆ คนตี้มีใจ๋อาฆาตเนี่ยนะ เพราะฉะนั้นเฮาทุกคนเฮาเกิดมาในโลกนี้ก็ต้องเป๋นใจ๋เป๋นก๋าง ต้านตังหลาย ตี้เฮาบ่ถูกกั๋น ตี้เฮาบ่เนี่ย เฮาต้องทบทวนตั๋วเก่า ญาติโยมตังหลาย บางครั้งมันอาจจะดีตั๋ว แต่อาจจะบ่ดีเถิงคนตังหลายก็ได้ ก๋านตี้เฮาอยู่กับในเมืองโลกมนุษย์เนี่ย เฮาต้องเป๋นใจ๋กว้างๆ จะไปเป๋นใจ๋แคบ ถ้าเป๋นใจ๋แคบเป๋นก๋านเกิดหนตางขึ้นสวรรค์เฮาแน่นอน ต้านตังหลาย คนตี้เป๋นใจ๋กว้างเนี่ยก็จะมีเปื้อนมีฝูง มากหน้าหลายต๋าเข้ามาในชีวิต เวลาเฮาตกล่มตกจ๋ง เวลาเฮามีเรื่องมีราว คนตังหลายก็จะมาจ้วยเตื่อมจ้วยกำเฮา อันนี้เปิ้นว่า ถ้าคนเป๋นคนตี้มีใจ๋อาฆาตเนี่ย โอ้ อยู่ไหนตึงกิ๋นไหนตึงหมอ มันฮ้อน ต้านตังหลาย มันฮ้อน คนตี้มีใจ๋อาฆาตเปรียบเหมือนคนตี้กิ๋นบ่ปอขอบ่ได้ใหญ่กับบ้านกับเมืองรุ่งเรืองโลกใต้เนี่ย เปรียบเหมือนคนเนี่ย กิ๋นบ่ปอก็คือเหมือนคนเฮา กิ๋นบ่ปอก็เหมือนคนเฮาเนี่ย อี่ป้ออี่แม่ บ่ฮู้จักปอ มีแล้วก็จะเอาแหม มีแล้วก็จะขยายเอาแหม บ่ฮู้จักแบ่งปั๋นคนอื่น บ่แบ่งจิต บ่แบ่งใจ๋ คนเฮาเนี่ยเหมือนจิตใจ๋อาฆาตเนี่ยนะ บ่แบ่งจิตแบ่งใจ๋หื้อกับคนอื่น หันเปิ้นจะได้ดีกับตั๋วก็จะบ่ยอมละ สร้างเรื่องปั้นน้ำเป๋นตั๋ว ยุยงตะแคงลั่วหื้อเปิ้นเนี่ยผิดหื้อเปิ้นเถียงกั๋น จะด้วยบ่ด้วยคาถาก็ด้วยเงิน บ่ด้วยเงินก็ด้วยคาถาเป่าเข้าไป เนาะ กิ๋นบ่ปอเหมือนเกียบกับคนเฮาเนี่ย สร้างกิเลสตัณหาเพิ่มพูนขึ้นตั๋วเก่า ขอบ่ได้เหมือนกับเฮาสร้างบุญสร้างกุศล ต้านตังหลาย บุญกุศลเนี่ยเฮาบ่สามารถขอ เฮาบ่สามารถซื้อได้ เฮาทุกคนนั้นจะต้องประพฤติปฏิบัติเซาะแสวงหาเอง ขอบ่ได้อีกหน่อยนึ่ง เปรียบเหมือนกับเฮาเกิดมาร่วมบ้านร่วมจอง มีปี้มีน้องตวยกั๋น ออกตวยกั๋นมา ต๊องแม่เดียวกั๋น เนี่ยก็เป๋นต้นเป๋นประธานศรัทธาญาติโยม โอ้ กูจะขอเป๋นปี้คนนั้น กูจะขอเป๋นปี้คนนี้ บ่ได้ เพราะฉะนั้นธรรมชาติสร้างหื้อเฮามานะ เฮาก็ต้องเข้าใจ๋ธรรมชาติ อย่างทุกวันเนี่ย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย แต่ก่อนเนี่ยอาตมาภาพตึงบ่ค่อยเจื้อละ เปิ้นว่าธรรมชาติเนี่ยจะลงโต้ษเฮา อาตมาตึงบ่เจื้อ เปิ้นว่าโลกร้อน อาตมาตึงบ่เจื้อ โอ้ มา 4 5 6 7 ปี๋ 10 ปี๋ย้อนหลังเนี่ย อาตมาภาพ โอ้ โลกร้อนมันเป๋นอย่างอี้แล้วเนี่ย เปิ้นห้ามเผา เฮาไปเผาอะ มันก็ฮ้อนบ้านฮ้อนเมือง ฮ้อนแต๊เน่อ ศรัทธาญาติโยม ฮ้อนโลกภายนอกยังบ่เต้าฮ้อนจิตฮ้อนใจ๋เฮาเตื้อ ฮ้อนโลกภายนอกเฮายังสามารถเอาน้ำมาหด เอามาหล่อ เอามาซ่วย เอามาล้างหื้อมันจุ่ม หื้อมันเย็นอยู่ แต่ฮ้อนจิตฮ้อนใจ๋เนี่ย ต้านตังหลาย ถ้าคนบ่จ้างดับ คนบ่จ้างหนีมัน เฮาก็ต้องเอาน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้ามาสอนจิตสอนใจ๋ มาข่ม เอามาล้างจิตล้างใจ๋เฮา แต่ล้างจิตล้างใจ๋เฮาเนี่ย มันบ่เหมือนล้างตังนอก ล้างตังนอกมันเวย ศรัทธาญาติโยม มันแปดตี้ใด มันเปื้อนตี้ไหน เฮาฮู้ เฮาหัน แต่จิตใจ๋เฮาเนี่ย ถ้ามันแปดมันเปื้อน คนอื่นบ่หัน แต่เฮาฮู้คนเดียว แต่ก็ล้างยากเหมือนกั๋น แต่เฮาต้องพยายามใจ๊น้ำธรรมกำสอนของครูบาอาจ๋ารย์ขององค์พระสัมมาสัมพุทธเจ้านะ มาจ้วยมาล้าง มาจ้วยเจ็ดจ้วยนี้มันต๋าม วันนึ่งถ้าเฮาขยันต้านตังหลาย จิตใจ๋เฮาก็จะอ่อนน้อมถ่อมตนไปต๋ามหลักธรรมะตี้เปิ้นได้สั่งได้สอน เฮาก็จะฮู้เผื่อเหลือคนอื่นต่อไป เนี่ย ต้านตังหลาย อะหยังก็ต๋าม ใหญ่ตี้ว่าใหญ่กับบ้านกับเมือง บางคนก็ว่า โอ้ กูเนี่ยได้เป๋นใหญ่เป๋นโตละ กูเนี่ยบ่านี้ละ กูบ่ไปวัดไปวา กูเป๋นนายก กูไปเป๋น อปท ละ บ่ใจ้ ใหญ่กับบ้านกับเมืองบ่เต้าความต๋าย แต่ถ้าเฮามีจะต๋ายเนี่ย ต้านตังหลาย เฮาก็ต้องหมั่นสร้างคุณงามความดีไว้กับบ้านกับเมือง ไว้กับหอกับเฮือน ไว้กับหื้อลูกหื้อหลาน หื้อลูกหื้อหลานเฮาน่ะสืบทอดเจตนารมณ์ของอาตมาภาพก็หันหลายคนต้านตังหลาย หันหลายตระกูล เปิ้นตี้เปิ้นทำ เปิ้นสร้างไว้ ลูกก็สืบทอดเจตนารมณ์ของป้อของแม่ บางคนบางบุญบ่เถิงลูกก็บ่สืบทอดเจตนารมณ์หรอก ก็ละทิ้ง หื้อละทิ้งต๋ายไปตวยป้อตวยแม่ ก๋านตี้เฮาจะสร้างคุณงามความดีเนี่ยมันสร้าง แต่เฮาต้องหมั่นขยันทำ หมั่นทีเล็กทีน้อย มันก็จะได้เป๋นไปเอง เหมือนกับเฮาไปหิสตางค์ใส่ธนาคารนี่แหละต้านตังหลาย ความดีของคนเฮาเนี่ยมีกั๋นกู้คู่กู้คน แต่เฮาต้องหมั่นสะสมเพิ่มพูน แล้วก็ฝากไว้ แล้วเฮาก็เอามาใจ๊นี่เป๋นต้น รุ่งเรืองโลกใต้เนี่ยก็คือกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อย่างตี้บรรดาศรัทธาญาติโยม บรรดาต้านตังหลายตี้อยู่ตังบ้านตังจอง ตี้อยู่ตี้หั้นตี้นี่ เนี่ย ต้านตังหลาย เฮาได้เอามาใจ๊ เฮาได้เอามาสอน สอนจิตสอนใจ๋ เฮาก็มีความสุข ไอ้มันตึงบ่ดับ มันตึงบ่หายไปไหน กำสั่งสอนนี่นะ กำสั่งสอนมันตึงบ่หาย พระพุทธเจ้าเฮาต๋ายไปหลายสิบปี๋อะ มันยังมีอยู่อะ แต่ถ้าเฮานำมาใจ๊ในชีวิตประจ๋ำวัน เฮาเจื้อกำครูบาอาจ๋ารย์ เจื้อกำสั่งสอน รับรองว่าครอบครัวเฮาก็จะมีความสุขความเจริญ เป๋นต้น ข้อตี้สาม ต้านตังหลาย คนตี้สร้างยุแยงให้แตกแยก ยุแยงแตกแขงลั่ว ยุแยงหื้อแตกแยกกั๋น หันเปิ้นดีกั๋น หันเปิ้นนี้กั๋น บ้านเมืองเปิ้นก่ำลังพัฒนาจ้วยกั๋นจะดี เอ้า ลุกตี้ไหนมาบ่ฮู้ละ ยุแยงเปิ้น เป๋นอาจีน ก๋านตี้ยุแยงตะแคงลั่วเนี่ย ศรัทธาญาติโยม มันเป๋นสิ่งตี้บ่ดี ทำหื้อแตกแยก ก๋านตี้เฮาจะยุแยงบางคนเนี่ย บ่ใจ๊ตี๋น บ่ใจ๊มือ แต่ใจ๊วาจ๋า ไปยุไปแยง ไปปั้นน้ำหื้อเป๋นตั๋ว หื้อเปิ้นแตกแยกกั๋น โอ้ คนนี้บ่ดี คนนั้นบ่ดี แม่อุ๊ยนี้บ่ดี แม่อุ๊ยนั้นบ่ดี อันนี้มันก็จะทำหื้อมันเป๋นสิ่งตี้บ่ดี ทำหื้อในชุมชนเฮานั้น ก็บ่มีแต่ความเจริญ วัดวาอารามตี้ไหน ถ้าได้ศรัทธาตี้กึ๊ดว่าตี้มันจะยุแยงคนนั้นคนนี้อี้นะ โอ้ วัดนั้นก็ตึงบ่เจริญ บ้านนั้นก็ตึงบ่เจริญ อันนี้ปี้น้องศรัทธาญาติโยมคนตี้สร้างยุแยงแตกแยก และคนเนรคุณนี่ ข้อตี้สี่ คนเนรคุณเนี่ย ต้านตังหลาย คนเนรคุณเนี่ย อยู่ไหนกิ๋นไหนตึงบ่ได้เนี่ย เนรคุณครูบาอาจ๋ารย์ เนรคุณตี้อยู่ตี้อาศัย เนรคุณตี้หลับตี้นอน เนรคุณตี้เฮาเกยได้อยู่ ตี้เฮามีความเจริญรุ่งเรือง เป๋นคนเนรคุณเนี่ย บ่ตึงเป๋นคนเนรคุณเกี่ยวกับครูบาอาจ๋ารย์เนี่ย โอ้ ครูบาอาจ๋ารย์สั่งสอนแล้วเนี่ย แล้วเมื่อลูนมาเนรคุณเปิ้นเนี่ย ต้านตังหลาย ตกน้ำก็ไหล ตกไฟก็ไหม้เนี่ย ต้านตังหลายจะบ่ว่า โอ้ คนนี้เนรคุณได้ดี อาตมาภาพบ่หันใผดีสักคน ส่วนตั๋วอาตมาภาพจะไหว้จะสาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ตลอด จะไหว้คุณเจ้าตี้เจ้าตางแม่พระธรณี คุณศรัทธาตี้มาส่งข้าวส่งน้ำ เยียะหื้อเฮาได้กิ๋น เยียะเฮาได้เป๋นใหญ่เป๋นโต คนเฮาเนี่ยต้านตังหลาย ต้องฮู้จักหลักธรรมตี้จะมาหื้อมันจุ่มมันเย็น หลักธรรมตี้จะหื้อมันจุ่มมันเย็นนั่นคืออะหยัง พรหมวิหารตังสี่ ก็มีอะหยัง อี่ป้ออี่แม่ ก็คือมีเมตตา กรุณา มุทิตา อุเบกขา นี่เป๋นต้น อันนี้เป๋นหลักธรรมของผู้ใหญ่ตังหลายล่ะ หลักธรรมของทุกคนตี้จะต้องเอามาใจ๊ เพราะว่าทุกคนเกิดมาในโลกนี้แล้ว ต้านตังหลาย เกิดมาในโลกนี้จะต้องเป๋นผู้นำกั๋นกู้คน บางคน โอ้ กูบ่ได้เป๋นป้อหลวง กูบ่ได้เป๋น อบต. ก็เฮาอย่างน้อยเฮาก็เป๋นผู้นำในครอบครัว อันนั้นก็คือผู้นำ มันใหญ่ละอะหยังก่อนนะ ต้านตังหลาย มันใหญ่อะหยังก่อน ยิ่งเฮาบ่มีหลักธรรมมาปกครองจิต ปกครองก๋าย ปกครองนี่ หลักธรรมนั่นก็คือพรหมวิหารตังสี่ เป๋นหลักธรรมผู้ใหญ่ตี้จะต้องเอามาใจ๊ ถ้าคนเฮาจะเป๋นนี้ก็เฮาต้องใจ๊หลักธรรมเนี่ย คนเนรคุณจึงจะบ่เกิดขึ้น เมตตาคือเมตตากับคนตังหลาย คนตังหลายในโลกเนี่ยมันอยู่บ่เต้าเดียวกั๋นลอ อยู่บ่เต้าเดียวกั๋น ตาอี่ป้ออี่แม่ บางคนก็ตุ๊ก บางคนก็จ๋น บางคนก็มั่ง บางคนก็มี บางคนก็เกิดมาเป๋นพยาธิ บางคนก็เกิดมาเป๋นพิก๋าน เพราะว่าบุญก่อนปางก่อนจาติแล้วเปิ้นได้ทำไว้ อาตมาภาพเจื้อเรื่องบุญเรื่องกุศล เจื้อเรื่องก๋านกระทำนี้นะ ศรัทธาญาติโยม ถ้าเฮาเจื้อเรื่องนี้แล้ว รับรองว่าเฮาก็จะมีแต่ความสุข หันคนเปิ้นมา เฮาก็หื้อด้วยความเมตตา บ่ใจ้หื้อเอาหน้าเอาต๋า บ่ใจ้นะ ศรัทธาญาติโยม เมตตากรุณา เฮากรุณาต่อคนตังหลายตี้ตกทุกข์ได้ยาก หันเปิ้นตกทุกข์ได้ยาก เฮาจะบ่เอาความตุ๊กข์มาเพิ่มเติมหื้อเปิ้น ถ้าเฮาเอาความตุ๊กข์มาเพิ่มเติมเปิ้น มันก็จะเป๋นบาปตังใจ๋เฮานะ ต้านตังหลาย เนี่ย มันเป๋นบาปตังใจ๋เฮา บาปนี้เกิดขึ้นตึงก๋ายและตึงตังใจ๋ เนี่ย มันเป๋นบาปตังใจ๋ เมตตากรุณามุทิตาก็คือ ใผได้ดีก็ดี ใผได้อะหยังก็ดี เฮาก็มีพลอยยินดีกับเปิ้น บ่ใจ้ว่า โอ้ เอาเปิ้นมาเล่า โอ้ เหมือนมันก็ล่มจม เนี่ย มันเป๋นบาป บาปหยัง บาปตางวาจ๋าเนี่ย ถ้าเฮาไปแสดงความยินดีกับเปิ้น เฮาได้บุญตางใจ๋อะ ถ้าเฮาอู้ดีกับเปิ้น มันก็เป๋นบาปตางวาจ๋า มันก็เป๋นบุญตางวาจ๋าเฮา เปิ้นก็จะ โอ้ แม่อุ๊ยเนี่ยอู้ดีแต๊ สอนลูกสอนหลานดีอะ สอนลูกสอนหลานดี สอนคนนั้นดีอะ เพราะฉะนั้นบาปบุญคุณโทษนั้นเกิดขึ้นตางใด ตางปาก ตางวาจ๋า ตางก๋ายเฮา ตางใจ๋เฮาเนี่ย ต้านตังหลาย ใจ๋ถ้าเฮาบ่กึ๊ดเนี่ย มันตึงเป๋นหยัง บางคนน่ะกึ๊ดตี้สิ่งตี้บ่ดีหื้อกับเปิ้น มันก็เป๋นบาปนะ บาปตางใจ๋ กึ๊ดในสิ่งตี้บ่ดีหื้อเปิ้น เพราะฉะนั้นทุกคนเกิดมาแล้ว ศรัทธาญาติโยม ถ้ามีหลักธรรมประจ๋ำใจ๋ เอาพรหมวิหารตังสี่เนี่ยเป๋นตี้ตั้ง เป๋นตี้ไว้ในจิตในใจ๋ อาตมาภาพบ้านเมืองมันก็ตึงจะมีความสุขละ ไปตางใดก็จะจุ่มจะเย็นเนี่ย ต้านตังหลาย แต่คนเฮาเนี่ย เอาอารมณ์เป๋นใหญ่ ต้านตังหลาย อารมณ์เป๋นใหญ่ เป๋นใหญ่ แต่อาตมาภาพขี่รถนะ ต้านตังหลาย โอ้ ฟั่งกับมาแซงมาเบียดมาหนีกั๋นเนี่ย อาตมาหันหลายเตื้อละ อารมณ์เนี่ยทำหื้อเกิดหายนะเกิดขึ้น ถ้าใค่หันยักษ์ในเมืองคน เอาต๋อนผ่อคนตี้เป๋นขี้มิ่งอะ ต้านตังหลาย ปั๊ด หน้าแดงเพื่อเพื่อเพื่อ หน้าแดงเพื่อเพื่อเพื่อ อันนี้เปิ้นบอกว่าคนเฮานั้น คนเนรคุณเนี่ยมันบ่ดี จะไปเข้าใก้ มันเป๋นฟืนเป๋นไฟ คนอกตัญญูนี่ซ้ำไปใหญ่ ต้านตังหลาย อกตัญญู บ่กตัญญูต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์ ป้อแม่เลี้ยงมาแล้วหวังว่าจะได้เปิ้งได้อิง เนี่ย เปิ้นสั่ง เปิ้นส่งฮ่ำส่งเฮียนเนี่ย หวังว่าจะได้เปิ้งได้อิง โอ้ บั้นป๋ายจีวิตเนี่ย ละป้อแม่น่ะ เป๋นหย่อมเป๋นหญ้า ละป้อแม่น่ะ อยู่คนเดียว เอกะอยู่คนเดียว แต่อาตมาภาพมั่นใจ๋ ป้ออุ๊ยแม่อุ๊ย ญาติโยมเฮาตังหลายตี้ขึ้นสีขาวเนี่ย บ่มีอย่างอี้เนี่ย บ่มีแน่ บ่มี เพราะว่าต้านตังหลายเป๋นแบบอย่างหื้อกับลูกกับหลาน ลูกหลานก็ตึงจะเลี้ยงจะดูเฮา แต่เฮาก็ต้องมีหลักธรรมไว้ ก็คือพรหมวิหารตังสี่ตี้อาตมาภาพอู้ตะกี้นั้น มีอู้ตะกี้เนี่ย คนอกตัญญูเนี่ย ต้านตังหลาย ตกน้ำก็ไหล ตกไฟก็ตึงจะไหม้ อยู่ไหนตึงบ่ได้ แต่ต้านตังหลาย ในพระพุทธศาสนาเปิ้นยกหื้อใผ ยกหื้อกับพระพุทธเจ้า เปิ้นยกหื้อกับสุวรรณสามเนี่ย เป๋นผู้ตี้มีความกตัญญูกตเวที ยกหื้อสุวรรณสามผู้เป๋นผู้มีความกตัญญูกตเวทีต้านตังหลาย ในชีวิตของสุวรรณสามในจาติตี้สามของพระพุทธเจ้าเนี่ย อี่ป้ออี่แม่ ครั้งนึ่งสุวรรณสามเนี่ยได้ลาป้อลาแม่ ได้ไปบวชเป๋นฤๅษีอยู่ในป่าไม้ปู้น หลายสิบปี๋ต้านตังหลาย ด้วยความฮักลูกฮักหลานห่วงสุวรรณสาม ป้อแม่ป้อเศรษฐีสองคนเนี่ย ก็ได้กึ๊ดว่า เอ๊ะ ลูกเฮาก็ไปบวชเป๋นฤๅษีเนี่ย อยู่ไก๋แต๊ไก๋ว่ามาหานกั๋นมาเมินนานพอสมควรเนี่ย ก็เลยปาสองตายายเนี่ย ปาไปเซาะหาลูกของต๋น ก็ไปปะใส่บวชเป๋นฤๅษีอยู่ในป่า สุวรรณสามหันป้อแม่มาก็ดีใจ๋ต้านตังหลาย บอกว่า เออ ป้อแม่มาก็ดีละ อยู่ตี้ศาลานี่จะบ่ไปตี้ไหนเน่อ จะบ่ไปตี้ไหนเน่อ วันนี้ลูกจะไปเซาะผลไม้อะหยังมาหื้อกับป้อหื้อกับแม่ ป้อแม่บ่ต้องไปไหนเน่อ สุวรรณสามอยู่ในป่า ต้านตังหลาย นานหลายสิบปี๋ ก็เป๋นตี้ฮักของหมู่สัตว์ จ๊างม้า งัวควาย กระทิง เสือ แรด สะปะ ฟังภาษากั๋นออกร่วมหมด เพราะว่าสุวรรณสามเนี่ย เปิ้นเป๋นมนุษย์วิเศษคนนึ่ง ต้านตังหลาย ในขณะนั้นก็มีพญายักษ์ตั๋วนึ่งเนี่ย ออกมาประพาสป่าเปื้อจะมาล่าฆ่าสัตว์ตัดจีวิตเป๋นอาหาร หรือว่าเป๋นกีฬา สุวรรณสามก็ได้มาตักน้ำตี้น้ำห้วย โอ้ ต้านตังหลาย พญายักษ์บ่ได้เจตนาจะฆ่า จะได้ยิงธนูไปตางตี้สุวรรณสามเปื้อจะยิงสัตว์ แต่มันบ่ถูกไปพลาดใส่เจ้าสุวรรณสาม เสียบเข้าตี้หน้าอก หมู่สัตว์หิ่งห้อยตี้ตวยกั๋นมาในต้านน้ำหั้นก็โลดหนีกั๋นต้านตังหลาย สุวรรณสามก็จะได้บอก โอ้ ใผยังมาใจ๋ดำใจ๋ร้าย เฮามาตักน้ำหื้อแม่เฮานะ เนี่ย ต้านตังหลาย สุวรรณสาม พญายักษ์ได้ยินก็หดหู่ใจ๋ เข้าไปอุ้มสุวรรณสาม สุวรรณสามก็ขาดใจ๋ต๋ายต้านตังหลาย วันนั้นก็เกิดฝนตกต้านตังหลาย ด้วยความเป๋นห่วงป้อแม่เนี่ย ป้อแม่นั้นตี้จะเป๋นห่วงลูกเป๋นห่วงเต้าเหรอ เป๋นห่วงลูกเป๋นห่วงเต้า เป๋นห่วงทายาทตี้ไปเอี่ยวเนี่ย พ่อเฮาหมู่เฮาต้านตังหลาย ลูกเต้าออกไป ป้อแม่บ่ได้หลับได้นอนนะ กึ๊ดหาลูกเต้าว่า มึงจะมาบ่ใด ไอ้น้อยจะมาบ่ใด บ่ได้ยินเสียงรถเครื่องเข้าบ้านมา ป้อแม่ตึงบ่หลับบ่นอนต้านตังหลาย ได้ยินลูกเข้าในห้องนะ ป้อแม่ถึงจะหลับจะนอน เนี่ย ด้วยความเป๋นห่วงเป๋นหาอาทรลูกเต้า ต้านตังหลาย ปู่เศรษฐีแม่เศรษฐีก็ไปเซาะหาสุวรรณสามจ๋นปะปะ ก็ไปปะ ฝนตกมาก็ปะตี้จอมปลวก ว่าเข้าไปย้างตี้ต้นไม้ โอ้ งูเห่าในจอมปลวกหั้น นึกว่าปู่เศรษฐีกับแม่เศรษฐีจะมาทำร้าย โอ้ ต้านตังหลาย ผลสุดท้ายงูก็ฉก ปู้ปิ๊ดหื้อสองตายายนั้นได้รับบาดเจ็บ เนี่ย ได้รับบาดเจ็บ ต้านตังหลาย ได้รับบาดเจ็บและต๋าบอด สุดท้าย สุวรรณสามก็ เนี่ย ต้านตังหลาย กรรมมันก็มาต๋ามสนอง ป้อเศรษฐีตี้โดนงูปิ๊ด ปู้ปิ๊ดใส่ งูเห่าปู้ปิ๊ดใส่ เพราะจาติปางก่อนน่ะ ได้เป๋นหมอยาเหรอ ได้สร้างกรรมไว้ ได้เอายาพิษเนี่ยไปใส่แก่นต๋าแม่ญิงคนนึ่งจ๋นต๋าบอด ทีแรกต๋าดีแล้ว ผู้ชายแม่ญิงน่ะบ่เอาสตางค์ เอายาไปใส่หื้อเปิ้น คือต๋าบอด กรรมถึงได้มาถึงครบจบ มันกรรมเผ่าพงศ์พันธุ์นะ ศรัทธาต้านตังหลาย ปู่เศรษฐีต๋าบอด แม่เศรษฐีต๋าบอดก็ ป้อแม่ต๋าบอดหมดต้านตังหลาย สุวรรณสามก็ต๋ายเนี่ย ด้วยปิ๊ด ด้วยว่ากรรมจาติปางก่อนอาจจะมีก็ได้ เฮาบ่สามารถตี้จะฮู้ได้ นอกจากเฮาฮู้ด้วยก๋านกระทำ เฮาต้องหมั่นพิจารณา หมั่นกึ๊ด หมั่นถามพิจารณาว่า เอ๊ะ วันวันนึ่งเนี่ย เฮาได้ทำอะหยังไว้พ่อง เฮาได้ทำอะหยังไว้พ่อง อย่างตั้งแต่เกิดมาปี๋ พ.ศ. 2564 เนี่ย ปี๋แล้วเฮาได้ทำอะหยังเป๋นรูปธรรมก่อ ปี๋นี้เฮาได้ทำอะหยังไว้ก่อ อย่างอาตมาภาพพิจารณาเถิงว่า โอ้ ปี๋นี้ พ.ศ. 2564 เนี่ย กูได้ทำอะหยัง กูก็ได้บวชตุ๊พระ แต่วานซืนนี่ ได้ทำเป๋นรูปธรรม อันอย่างเฮามีความสุขนะ ตั้งใจ๋ เฮาได้เอาละอ่อนได้มาบวชในพระพุทธศาสนา เป๋นหน่อเนื้อเจื๊อไข สืบทอดพระศาสนาเฮา เฮาก็มีความสุขในใจ๋เฮาเนี่ย นี่เป๋นต้นต้านตังหลาย อู้เถิงสุวรรณสาม พญายักษ์ได้เนี่ยแล้วก็ มาเอาร่างมาเถิงตี้ในศาลา ป้อแม่เปิ้นก็ต๋าบอด ต้านตังหลาย พญายักษ์ว่า โอ้ เฮาสุมาเน่อ พลาดไปแล้ว ตี้ได้ยิงธนู บ่ใจ้จะตั้งใจ๋จะมาเยียะหื้อสุวรรณสามได้ต๋ายเน่อ ป้อแม่ก็ต๋าบอด จะเยียะอย่างใด ด้วยอำนาจบุญกุศลป้อแม่ได้แรงอธิษฐาน อธิษฐานปารมี ต้านตังหลาย ว่าได้ทำคุณงามความดีไว้จาใด ขอเทพไท้เตวดาอันฮักษายังป่าไม้เบื้องบนเบื้องล่างนั้น มาฮับฮู้ หื้อสุวรรณสามเนี่ย ฟื้นขึ้นมาเหมือนเก่า หื้อเป๋นคนอย่างเก่า ต้านตังหลาย ด้วยอานิสงส์อันเนี้ย ป้อแม่อธิษฐาน ป้อแม่ตั้งสัจจะอธิษฐาน ผลสุดท้ายสุวรรณสามก็ได้ฟื้นมาเป๋นคนอย่างเก่า มาได้ฟื้นมาเป๋นคนอย่างเก่าเนี่ย แรงอธิษฐาน ต้านตังหลาย แรงแห่งความกตัญญูกตเวที ตั้งแต่วันนั้นมาเป๋นต้นไป สุวรรณสามก็เลี้ยงป้อเลี้ยงแม่จ๋นเสี้ยงอายุขัย เนี่ย คนเฮาตี้มีความกตัญญูเนี่ย ตกน้ำบ่ไหลตกฝา ถ้าคนเฮามีบ่กตัญญูต่อป้อต่อแม่ก็ต๋ายอย่างเดียว ต้านกับต้านตังหลาย เนี่ยยังบ่เจริญรุ่งเรืองหรอก อันนี้เป๋นต้นเป๋นประธาน คนตี้ต่อหน้าอย่างลับหลังอย่าง โอ้ อันนี้จะว่าคักก้อยแต๊เน่อ ต่อหน้า โอ้ เชิดชูเฮา ลับหลังนี่เอาเฮาไปนินทา โอ้ นักแก่เนี่ยต้านตังหลาย ว่าเปิ้นเป๋นก๋อมเฮานะ ต้านตังหลาย เป๋นก๋อมเฮานะ จั๊นแล้วเฮาเฮ็ดได้ปะ ถ้ากึ๊ดเถิงเรื่องบาปเรื่องก๋รรม เฮาก็ โอ้ จั๊นแล้วกูเฮ็ดได้นินทามันก็หาย เฮากึ๊ดอี้มันก็ดี มันก็ดีแหมอย่างนึ่ง ถ้าเฮาใจ๊สติ ถ้าเฮาใจ๊ปัญญาเฮานี่นะ ส่วนมากครูบาอาจ๋ารย์เปิ้นมีปัญญา เปิ้นบ่ได้สนใจ๋ ใผจะว่าดี ใผจะว่าฮ้าย อี้นะ ต้านตังหลาย เปิ้นก็บ่ได้สนใจ๋หรอก อันนี้คนตี้ต่อหน้าอย่างลับหลังอย่างเนี่ย ใผเข้าใก้นี่ต๋าย บ่เจริญรุ่งเรือง มาอยู่เป๋นเปื้อนเป๋นฝูงนี่ก็ตึงบ่ดี ต้านตังหลาย คนตี้จ๋มอยู่ในกิเลสตัณหา บ่สร้างคุณงามความดีนี่ โอ้ ถ้ามีเปื้อนอย่างอี้นะ ต้านตังหลาย ถ้ามีลูกอย่างอี้นะ อิดเน่อ ก๋านบ้านก็บ่เอา ก๋านเมืองก็บ่เอา ก๋านวัดก็บ่จ้วย อี้นะ โอ้ เพราะฉะนั้นบุญกุศลเต้าอั้นน่ะ ต้านตังหลาย ตี้จะทำหื้อเฮาเนี่ย ป๊นตุ๊กข์ป๊นยาก ต้านตังหลาย จึงเฮาป๊นตุ๊กข์ป๊นยาก ป๊นไปอันนี้เป๋นต้น อันนี้คนตี้คด ตี้หน้าเป๋นคนดี คนแต่ว่าตังหน้าเฮาเป๋นคนดี ตังหลังนี่ละบ่ดี ต้านตังหลาย เพราะฉะนั้นแปดประเภทเนี่ย อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม บ่ต้องเอามาอยู่ใก้ ถ้าอยู่ใก้เนี่ยเดือดร้อนแน่ แต่อาตมาภาพมั่นใจ๋ว่าอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังเฮาทุกท่านทุกคนตี้อยู่ ณ สถานตี้ตี้ฟังในสถานีวิทยุ อาตมาภาพอะจะต้องเจอดีกั๋นกู้คู่คน บ่ต้องเจอไอ้หมู่ตี้แปดอย่างนี้เลย ห้ามบ่หื้อมาเข้ามาใก้ มาก่ายในจีวิตประจ๋ำวันของเฮา และในครอบครัวของเฮา ปากั๋นสวดพุทธคุณ ธรรมคุณ สังฆ ห้ามหมู่นี้จะบ่หื้อได้มาเน่อ จะบ่หื้อได้ใก้บ้านใก้เมืองเฮาเน่อ อี้เป๋นต้น เนี่ย อาตมาภาพก็เลยได้อู้ได้จ๋ากับศรัทธาญาติโยม 1 ชั่วโมงแล้วนะ ศรัทธาญาติโยมเนาะ 1 ชั่วโมงแล้วนะเนี่ย 1 ชั่วโมงแล้ว ใค่แหม 1 ชั่วโมง หลังจากนั้นอาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรมต่อไป เตสน์น้ำเตสน์ธรรมต่อไป อันนี้อาตมาภาพก็ขอบคุณศรัทธาตี้เข้ามาผ่อตังเฟซตังไลน์ ต่อจากโยมป้าพัสนันท์ พิจิตรไพศาล โยมระวันกันทาอยู่ปู๊นเจียงฮาย ถ้าจะเจียงฮาย โยมมาลี อำเภอพระเนาะ โยมมาลี โยมมาลีมาแล้ว โอ้ อันนี้ โอ้ ป้าติ๋มแสนเปงแม่วาง เปิ้นจะมีปุยหลวงเหรอ โยมแจ่มจันทร์ศรีล้อม อนุโมทนาสาธุ ลูกเจ๊าเลยเนี่ยเนาะ ลูกเจ๊าได้กิ๋นผักตังป๋ายอะ ลูกขวายกิ๋นผักตังเก๊าอะ ใค่ลูกขวายเนี่ยเป๋นขี้ข้า ลูกก็เป๋นขี้ข้า อย่าเปิ้นว่า โยมจันทากองมูล อนุโมทนาศรัทธาญาติโยมเนาะ อาตมาภาพก็อู้ไป ศรัทธาญาติโยมเนาะ เอ้า ศรัทธาญาติโยมได้อู้สาระ หื้อศรัทธาญาติโยมได้ โอ้ ได้ตึงแปดคน แปดประเภทตี้เฮาบ่ต้องเอามาเข้าใก้ ก็คือ นึ่ง ตี้เฮาบ่ต้องเข้าใก้นะ ถ้าเอามาใจ๊ใน เข้ามาหาตั๋วเฮาเนี่ยจะเสียเวลาเน่อ มีแปดประเภท นึ่ง คนตี้พูดเท็จเป๋นไฟ คนตี้มีใจ๋อาฆาต คนตี้สร้างยุแยงให้แตกแยก คนเนรคุณ คนอกตัญญู คนตี้ดีต่อหน้าลับหลังอย่าง คนตี้จ๋มอยู่ในกิเลสตัณหา คนตี้คดดีต่อหน้าจื้อว่าเป๋นคนดี เอ้า ยังบ่ได้บอกเบอร์ดอน บอกเบอร์เน่อ 082 082 885 7225 เอา เวลาเหลือนี่ เอามากับมา เอา ตี้ไหนนะ เอา เจริญปอน ไหว้สาพระครูวรธรรมนาถ ว่าจะได้ น้องเบลเน่อ น้องเบลกา อยู่ตี้ไหนบ่าเดี่ยวน้องเบล เดี๋ยวเตรียมตั๋วจะไปกาดนะครับ พอดีตื่นตั้งแต่ตี 3 นะ ฟังอันเทปตี้พระครูอภิวัตรเปิดมาแต่เจ๊าละ ว่าจะเจ๊าแล้วนะ วันนี้ไปฮ้องเพลงเนาะ ไปอยู่ครับ แล้วก็วันพูกหยุดครับ ไปประตู๋เจียงใหม่กา ครับ ประตู๋เจียงใหม่ครับ เออ ขอหื้อได้ปัจจัยเยอะๆ เน่อ วันนี้พระครูวรธรรมนาถไปไหนบ้างครับ วันนี้อยู่ตี้วัดอยู่ ช่วงนี้ตกงานเนาะ ช่วงนี้ตกงาน มีก็คนโทรศัพท์ อ่ะ แคนเซิลเน่อ หยุดก่อนเนี่ยไง หยุดก่อนเนาะ ขนาดพระครูอภิวัตรยังว่าเลย อันโลกเฮานี่มันสบายเกินไปอ่ะ เออ เมืองไทย เอ้ย โลกเมืองไทยเฮาเนี่ยสบายเกินไป โลกมันเลยแก้แค้นเนี่ย นี่สบายแต๊กะ เนาะ มันสบาย สบาย บ่ใจ้สบายอย่างตุ๊เนี่ย บ่ใจ้นะ สบายอย่างทุกคนนะ ดีแล้วเนี่ย บุญรักษาเนี่ย ก๋ำลังใจ๋เน่อ เออ ยินดีเน่อ ไหว้สาครับ เจริญปอน เจริญปอน ไหว้สาเจ้าต้านพระครูเจ้า แม่จันติ๊บแม่นก่อ ติ๊บแล้วบ่ได้ฟังธรรมสักก ำ เออ แม่จันติ๊บเกตกะลาแม่นก่อ จะเปิ้นหา เออ เงินหมดเนี่ย เออ หมด เกตกะลา ว่าจะได้ชัดเจนดีก่อแม่ เจ้า ชัดเจนดีเจ้า อ๋อ ชัดเจนดีเนาะ ฟังสถานีหยัง ว่า ฮะ วันนี้วัดปิด บ่ได้ไปวัดเลย เออ บ่เป๋นหยัง เป๋นหยัง อยู่บ้านเฮาก็ได้เนาะ เจ้า ฟังตุ๊เจ้าไป มีอยู่ใจ๊ก็เป๋นน่ะ ฮะ สันบ่ค่อยก็มี สันบ่ค่อยก็มีเจ้า อ๋อ ยินดี ละอ่อนกั๋ว ละอ่อนกั๋ว ยินดี ยินดี ไปไหนสักที เออ อยู่บ้านหั้นเน่อ เจ้า จันดี ยินดีเน่อ เจ้า 082 885 7225 สายตี้สอง เอ้า ใผโทรมา โทรมาสายยามเจ๊ายามสายก็ เฮาก็หื้อคนใหม่โทรมาเนาะ ต้านตังหลายเนาะ 082 885 7225 วันนี้หายไปจะนักหั้น ถ้าหนาวก็เนาะ อาตมาภาพยังหนาวนั่นแหละ 082 885 7225 เอ้า จากทางใด เจริญปอน ค่ะ ไหว้สาเจ้าต้าน แม่อยู่ตี้ไหน แม่ฟังอยู่นะเจ้า แม่ไหน แม่ฟังอยู่ยางเนิ้งนะเจ้า บ่ได้เริ่มได้โทรมาติด ยางเนิ้ง แม่หยัง แม่หยังนะฮะ แม่วันดาเจ้า แม่วันนา ยางเนิ้งนะแม่เนาะ เจ้า ยางเนิ้งสารภีเจ้า เออ ฟังสถานีไหนแม่ 104 เจ้า อ๋อ แม่ ก็ได้แม่ 104 เจ้า ชัดเจนดี อ๋อ เจ้า ชัดเจน แม่ฟังเตสน์แหมเน่อ ตี 5 นะเน่อ เจ้า แม่ฟังเนี่ย เปิ้นเปิดตู้เทปตุ๊ลุงทองวะ โอ้ ยินดีแม่วันนาเน่อ เจ้า บุญรักษานะแม่เน่อ เจ้า เจริญปอน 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 แม่วันนา เจริญปอน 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 อยู่ตี้ไหน ท่านพี่น้อยกัน เออ แม่สายทอง เจ้า ชัดเจนดีเจ้า แม่สายทอง ธัญแก้ว ห้วยกาน ก๋ำลังใจ๋เน่อ ยินดี ยินดีแม่เน่อ หนาวเนาะ เออ เจ้า ยินดีแม่ วันนี้ไปตางใด อยู่กับบ้านกับปลูกผักสวนนะเจ้า ผักสวนผักสวนครัว ยินดีแม่เน่อ เจ้า บุญรักษา เจ้า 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 ยินดี 082 885 7225 เจริญปอน ขอไหว้สาท่านพระครู ป้อบุญ ป้อบุญมี ครับ ป้อบุญมีเมืองก๋าง โอ้ มันเจ๊านี่เย็นจังเลยเนี่ย เออ เย็น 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 เพิ่งมันเริ่มวันนี้เย็นนะ แล้วก็ฟังธรรมแหมเน่อ ป้อบุญมีได้ยินดีตี้โทรมาเน่อ ครับ ฟังท่านมีเจ้า เออ ยินดีเน่อ ตี้ขึ้นครับ ครับ บุญรักษาเน่อ ครับ เป๋นก๋ำลังใจ๋ท่านเน่อ เออ ไหว้สา ไหว้สา เออ เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว มันศิลาพร สิทธิ์เตี้ย แม่ฮงละปูนเน่อ สุแก้ว ว่าจะได้ เจ้า ติดต๋ามต้านพระครูตลอดทุกวันอาทิตย์นะเจ้า ยินดีเน่อแม่เน่อ เจ้า ฟังคลื่น 98.75 เนี่ย ชัดเจนดีนะเจ้าเน่อ ยินดีเน่อ เจ้า กราบไหว้สา สาธุเน่อเจ้าเน่อ เจริญปอน เจริญปอน แม่สุแก้วผ่านไป เจริญปอน กราบไหว้สาครับผม อันนี้ใผ อ๋อ เวียงหนองล่องครับ เณรลักษณ์ เณรลักษณ์ ว่าจะได้ ครับผม โอ้ ฟังอยู่เน่อ ฟังอยู่เนาะ ฟังอยู่ครับ เป๋นก๋ำลังใจ๋เสมอนะครับเน่อ เออ ยินเดียวกั๋นนะ หมู่เดียวฟังกั๋นแล้วเนาะ เออ เออ ลูก นั่นแหละค่ะ ลูกเจ้าด่ะ ลูกเจ้าด่ะ ครับ ครับ บุญรักษาเณรลักษณ์เน่อ ครับ แล้วก็ฝากความกึ๊ดเติงหาน้องเบี้ยวตะกี้ตวยเน่อ เออ ครับ ฟังหั้นนะ น้องเบี้ยวตวย ยินดี ครับผม กราบไหว้สาครับ บุญรักษา ผม เจริญปอน เจริญปอน 0828857225 เจริญปอน กราบไหว้สาครับ ต้านพระครู ป้อน้อยบุญปาน ครับผม นึกว่าบ่ได้ฟังต้านพระครูแล้ววันนี้ โอ้ ถ้าบ่ บ่ได้ฟังสักกำ โอ้ ถ้าบ่มานี่บ่ได้กะ บ่ได้ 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 เขารอคนฟังหลาย เปิ้นเดือดร้อนจะบ่มานี่นะ เออ ได้ยินไหว้พระสวดมนต์แล้วเนาะ ครับผม ตื่นตั้งแต่ตี 3 ว่าต้านพระครูอภิวัฒน์เอาเทปมาใส่เรื่องต้านพระครูมาแล้วอีก มากะ มากะ ยินดีป้อน้อยเน่อ ครับผม ครับผม เป๋นก๋ำลังใจ๋ต้านพระครูครับ ขอบคุณ กราบไหว้สาครับผม ขอบคุณ อนุโมทนา สาธุ เจริญปอน อีกสายนึ่งก็ได้จะเตศน์ธรรมละ เจริญปอน ไหว้สาเจ้าต้านพระครู อัน เอ้า แม่บุญศรี เจ้า นึกว่าบ่มา โทรหากั๋นแน่ โทรนั่นเนาะ แล้วนี่บ่ตันสักกำ เออ วันนี้ตันเนาะ เออ อยู่ดีมีสุขเน่อ สวัสดีปีใหม่นะ โอ้ เจ้นเดียวกั๋นนะแม่เน่อ เจ้า บุญรักษา สวัสดี เอ้า เน่อ เออ ยินดี สาธุ 0828857225 เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู อันนี้ว่าจะได้แม่น้อย เจ้า ไหว้สาเจ้า แม่น้อยบ้านดอน ท่านตี้ฟัง 103.5 นะเจ้า ถ้า 4 โมงปลาย 3-4 นาทีนี่จะหยุดไป 3 นาทีตึงวันนะเจ้า เออ ต้องไลฟ์ก็ได้ เออ เพราะมันจะเป๋นอี้ตึงวันนะเจ้าเนาะ เออ มันเป๋น เจ้า มันเป๋นเทป เป๋นอันนี้เหรอ เป๋นคอมพิวเตอร์ มันเป๋นอันเนาะ แต่ทางย้ายนี่มันฟังชัดเจนอยู่ สถานีเดียว แต่มันอยู่ชัดเจน เนี่ย อันเนี้ยตี้วัดก็เปิดละวันนอกค่ะ เออ อย่างเดียวกั๋นนะแม่เนาะ ยิน เจ้า ยินดีกับแม่น้อยเน่อ อย่าอ่านเลยเจ้า ไหว้สาเจ้า เจริญปอนแม่น้อย เจริญปอน โอ้ มานะ เจริญปอน ครับ ไหว้สาต้านพระครู ว่าจะได้ป้อเลี้ยงบุญตาน ฟังอยู่ตลอดนะต้านเน่อ ยินดีเน่อป้อเน่อ มันตึงตื่นต้านทุกต๋นทุกองค์ มันตื่นเจ๊าไปนี่แหละเน่อ มันเป๋นเถิงเวลาเฮาแล้วเนาะ ว่าเนาะ ครับ มันเถิงเวลาแล้ว มันมีหยังอะ วิทยุแอมนะ อยู่นี่ ตี้นอนเนี่ย ยินดีป้อเน่อ ครับ ไหว้สาต้านเน่อ เออ บุญรักษา ป้อบุญตาน เจริญปอน เอ้า จะ 5 โมงแล้ว เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู แม่เหลียว แม่ฟังอยู่เน่อ แม่เหลียว แม่เหลียว เจ้า โอ้ เจ้า คนเฮาเป๋นของจัดหลายเน่อ เออ ยินดีครับ ฟังตลอดล่ะ เปิ้นได้ฟัง เปิ้นหื้อแม่เหลียวโทรมาขอบคุณตวยเนาะ บอกขอโทษเน่อ เจ้า ยินดีนะแม่เหลียวเน่อ ฟังแก๊สนอกก่อน แต่เป๋นบางคนก็โทรบ่ติด บางคนก็ฟังบ่ได้ คนเฒ่าเป๋นฟัง ยินดีก็ได้ฟังเตศน์ธรรมเน่อ บอกเปิ้นเน่อ เจ้า เจ้า บุญรักษาแม่เน่อ เจ้า เจริญปอน แม่เหลียว ข่วงเปา เจริญปอน 0828857225 เจริญปอน สาธุเจ้า อยู่ตี้ไหน โอ้ จากบ้านน้องเต่าหายเจ้า บ้านเต่าหาย เจ้า เต่าหายสันป่าตองได้ไหม อ๋อ เต่าหายสันทรายเจ้า เต่าหายสันทราย อ๋อ แม่ฟังเมินแล้วกา อ๋อ ฟังมาจับหลายเจ้า หลายเตื้อแล้วเจ้า ฟังเมื่อแต่ก่อนก็ฟังเตศน์เจ้า อ๋อ อาตมาจะเตศน์ตี 5 นี่แหละแม่ แม่ฟังเน่อ อ๋อ อีแม่เป๋นคนเมืองเป้านะ แม่คือมันถูกเจ้า อ๋อ แม่อยู่เป้ากา เจ้า โอ้ ฟังเตศน์ บารมีเจ็ดจั๊นนะแม่นก่อเจ้า เออ เออ น่ะม่วนดีเจ้า เออ ก็ได้จะติดต่อได้ธรรมอะ ธรรมเมืองเน่อ เจ้า แม่ฟัง แม่ก่ำลังโทรมาหาอาตมาครั้งแรกเนาะ เจ้า ครั้งแรกจะโทรหลายเตื้อแล้วมันบ่ติดเจ้า อ๋อ แม่จื้อหยัง แม่พันนีเจ้า แม่พันนี อายุเต้าใด อายุได้ 61 เจ้า อ๋อ แม่ฟังกู้วันติ๊ดเนี่ย อาตมาจะมาตี 4 เนี่ยเน่อ เจ้า คืนนี้วัดเมืองกาญเจ้า อ๋อ ยินดีนะแม่เน่อ เจ้า เจ้า เออ ได้ฟังธรรมต่อนะแม่เน่อ เจ้า เจ้า เจริญปอน โอ้ เต่าหายเป้า แม่พันนี เจริญปอน เจ้า อยู่ตี้ไหน ไหว้สาเจ้า อยู่ตี้ไหน แม่ดี อยู่แม่ตาใน เจ้าห่ม แม่ดี แม่ตาใน เจ้า ตาใน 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 อันแจ้ห่มนะแม่เนาะ เจ้า อ๋อ ลำปาง ฟังชัดเจนก่อแม่ ฟังชัดเจนดี แม่ก่ำลังโทรมาหาอาตมาครั้งแรกนี่ก้าเนี่ย เจ้า โอ้ ก่ำลังฟัง ก่ำลังฮู้จักกั๋นเต๊อะเนาะ เจ้า อ่ะ มากู้วันติ๊ดเนี่ยแม่ ได้ฟังกู้อาทิตย์ ฟังตึงวันเจ้า เออ แต่บ่ได้โทรบ่ได้เนาะ เออ ดีแล้วเน่อ ตี้โทรมาบอกหื้ออาตมาเน่อ เจ้า เออ บุญรักษา และแม่ฟังธรรมแหมเน่อ จะ 5 โมงแล้วนะ เอา ปอก่อนเนาะแม่เนาะ เจ้า เจริญปอน เจริญ อ้าว สายสุดท้าย เจริญปอน เจ้า ไหว้สาเจ้า เออ ตี้ไหน เจ้า เวียงป่าเป้าเจ้า โอ้ โทรเผื่อมือปอแปด เวียงป่าเป้าบ้านหยังแม่ บ้านดงไหลนาเจ้า ดงไหลนา แม่หยัง ดงไหลนา กันธนีเจ้า แม่ธนี กันธนี กันธนี โอ้ แม่กล้าโทรมานี่ก้าเนี่ย กันธนี เจ้า ก็โทรมันตึงบ่ติดสักเตื้อเจ้า โอ้ วันนี้ติดแล้วเนาะ มาติ๊กๆ กับแม่วันนี้นะ กว่าจะติดได้เจ้า สาธุนะเจ้า เออ แต่อาตมาจะทำให้ฟังธรรมก่อนเน่อ เจ้า เจ้า ยินดี เจ้า เอา ปอก่อนเน่อ เอา กำก้อยโทรกำเนาะ ปิดก่อน ปิดก่อน เอา ปิดก่อน จะไปว่าหื้ออาตมา เพราะถ้าเฮาก้าโทรเปิ้น ตังสถานีเปิ้น หั้นประธานใหญ่ก็จะเดือด โอ้ มีก้าโทร เนี่ย เฮาก็โทรหื้อมันหอมปากหอมคอ ก็มีน้องเบี้ยวเจียงใหม่ แม่จันทิพย์เกตการาม แม่วรรณายังเนิ้ง แม่วรรณากำลังโทรมาหาอาตมาภาพ แม่สายทองธัญญแก้ว ป้อบุญมีเมืองก๋าง แม่สุแก้วศรีเตี้ย ปี้สามเณรลักษณ์ ก็ขอหื้อเป๋นครูบาอาจ๋ารย์ต่อไป ป้อน้อยบุญปาน มโนครฝาง แม่บุญศรีสังเร็งต้นเผิ้ง เต่าไห แม่น้อยบ้านดอน ป้อบุญตันสามยอด แม่เหลียวข่วงเปา เต่าไหเป๊า โทรมาครั้งแรก แม่พันนี แม่ดีตะนาย แจ้ห่มลำปางโทรมา เวียงบ่าเป้า ดงไหลนา แม่กันธนี ว่า โอ้ เต็งโทรขนาดบ่ได้ ท่านพระครู ขออนุโมทนากับปี้น้องศรัทธาญาติโยมตี้ฟังอาตมาภาพใหม่ก็ดีเน่อ ก็เดี๋ยวอาตมาภาพจะเตสน์ธรรมแล้ว อ๋อ นี่อนุโมทนากับคุณโยมบารมีวังใจชิด สุขแก้วประกันภัย อยู่ตี้หนองโฮเน่อ แม่เดือนเพ็ญ นี่อนุโมทนาสาธุเนาะ เอาละเน่อ เอาละ เอาละเน่อ ปู่อาจ๋ารย์จะขึ้นแล้ว บ่พักแล้วเน่อ เวลามันน้อยเนาะ เอาละเน่อ อาตมาภาพจะได้เตสน์น้ำเตสน์ธรรม และขอบคุณศรัทธาญาติโยมตี้ฟังเก่าฟังใหม่เน่อ แหมกำ คนตี้โทรมาตะกี้ก็บ่ต้องโทรแล้วนะ ขอหื้อโทรคนหมู่ใหม่โทรมาเนาะ แบ่งกั๋นน่ะเนาะ แบ่งจิตแบ่งใจ๋ซึ่งกั๋นและกั๋นเนี่ย แบ่งจิตแบ่งใจ๋ซึ่งกั๋นและกั๋น วันนี้อาตมาภาพจะเตสน์ธรรมแล้ว จะเตสน์ธรรมแล้วนะ เอา ตี 5 เป๋นธรรมเมือง เอาธรรมจื้อว่า มณีจันตะกุมารไข่แสง ธรรมมณีจันตะไข่แสงผูกเทศน์แล้วต้านตังหลาย นางพรหมปานได้ฮู้ข่าวว่ามณีจันตะนั้นยังบ่ต๋ายเตื้อนะ ยังบ่ต๋ายเตื้อ แล้วก็ป้อของนางพรหมปานเนี่ยหื้อเขียนจดหมายไปหื้อกับเจ้ามณีจันตะ มาเจ้ามณีจันตะก็ยกทัพมา ยกทัพมา จะมาตี๋เมืองเปื้อจะมาเอานางมณีพรหมปานนั้น นางพรหมปานปิ๊กบ้านปิ๊กเมืองในเมืองปาราณสี ธรรมเรื่องนั้นก็จบตาตี้หั้น วันนี้ก็เจิญปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยสดับฮับฟัง จื้อว่าธรรมมณีจันตะกุมารไข่แสงผูกถ้วนแปด ผูกถ้วนแปดนี่มันจะเป๋นจาใดนั้นก็เจิญบรรดาศรัทธาญาติโยมได้สดับฮับฟัง ก็อนุโมทนากับแม่จันเพ็ญ คำโพธา ตี้ได้สร้างสรรค์เอาธรรมจื้อว่ามณีจันตะปูจา ตึงหมดกั๋นมี 10 ปายผูก ซื้อมาถวายหื้ออาตมาภาพเอามาเตสน์ออกสถานีวิทยุ บุญใดกุศลใดตี้แม่จันเพ็ญ คำโพธา ได้เป๋นเจ้าภาพครั้งนี้ ก็ขอหื้อกิจก๋านโฮงหอพักนั้นเจริญรุ่งเรือง ใค่ได้หยังก็หื้อได้ดั่งใจ๋เน่อ ตลอดเถิงศรัทธาต้านเจ้าภาพทุกท่านทุกคนตี้ได้ฟังอาตมาภาพ ตลอดเถิงปี้น้องศรัทธาตี้ติดต๋ามต๋ามตวยอาตมาภาพเนาะ เอ้า ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม มณีจันตะกุมารไขแสงผูกถ้วนแปด ศรัทธาโสภาราม วันตี้คืนวันตี้ 20 ปะกั๋นตี้บ้านโสภเน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพธิสัตว์โต ส่วนอันว่าโพธิสัตว์เจ้า ลำดับธรรมเตสนามณีจันตะกุมารไขแสงผูกถ้วนแปดมาเถิง ต้านโพธิสัตว์เจ้ายกไต่เต้าโยธาออกจากเมืองใหญ่ ฝูงหมู่ไปอ้างยินดี ฝูงธุลีมืดคลุมอากาศ หุ้มไปบนไปต๋ามหนตางหนาแน่น เสียงจ๊างกวนก๋านดังกุลาหลทั่วลาบ หมู่มาไปเสียงสำน้ำเสียงเล่นเป๋นดังแผ่นพระสุภาจักแตกอา เสียงเก็บมาหลายหลาก เสียงรถตาดไล่แล่นเหนือแผ่นดินนา อันสารถีคนกาขับไล่มาปะไปสนั่นไปทั่วโลกาธาตุ เสียงโออาดอึ้งอ่าง ฝุ่นเป๋นควันขึ้นป่าแผ่โพนะเมามัน เสนา 10 คนแห่งท้าวราชก็มา ร่วมจ้านกำมณีจันตะ มีจื้อบ่แจ้งอยู่ต๋ำแหน่ง โยธากำดาบเล่นใหญ่เจ็ดจา นิ้วใจ๋ปอดีกว้างศอกไปสี่นิ้วเกแกว่งไปมา เอาไว้ขนาบฟันคนต๋ายสี่กำไปสี่ลูก เขาบ่ลำบากยกเหมือนเบาลำจาด อันนี้แหละอย่างนี้ตึงตื่นไปนำโยธาแล่นไปก่อนนา หมู่โยธาก้าก็กำหอกดาบหนึ่งขโนปากั๋นจักไปฟาดศัตรูเป๋นหมู่สะพังเตียวกั๋นกั๋นเรียงก๋านหมู่กั๋นเป๋นกู่ดอกไม้ ลุ่มลู่เลี้ยวออกดาบกำยำปอแปดตะวัน อันผู้ว่าเป๋นดาบตังมวลอันปรากฏไปตังหน้า เสื้อผ้าแดงกาเป๋นแถบนึ่งกั๋นนา เสื้อปะลาโลปองหมู่หมายจักฟันแตงสุดแต่แยงแลงผ่อทัดนานา ก็ตะนูไปหลั่งไหลเตียวกว่าหมายเข้าหน้ายอยิงกำธนู สะไปขี่กางเสียงเกิดกางแก่นตวยกั๋น โยธาอันนั้นเด้งเป่าปันเล่นไหลลามตวยกั๋นไปเป๋นเจื้อ ขี้ปุ่นก็ปาผู้บ่อ่านตั๋วเตียวไต่ตำใหญ่ต่อพระผู้บานจังสันใหญ่ใจ๋งา เมื่อละหว่างต๋ามันในจังตานดั้งตังหลังกวนดั้งปาไป เจ้าฟ้ากำตะโนปืนจะยิ่งแสดงงามปูนปาวะได้สลีกั๋นใจ๊ดับแก้วขึ้นสู่หลังกาจังแก้ว พญานครเมืองมิ่งเตียวมุ่งนิ่งสู่ดงลีเสียงสุริยามนตรีแอ่อ้อมเสียงปัดกองต่างตาเป๋นดำแห่งอ่องเสียงไปทั่วป่าหิมพานต์และนาสันตังหลาย ดงลี 16 กล่าวตายเสียงน้อยในดงป่าไม้แผ่นดินนาพังและสัตว์ใหญ่น้อยไปปางหนี 3 เดือนดีปอ เตียวไต่พดเมืองใหญ่ พระวินจอมนรินทร์ต้านเต้าก็บอกสัญญายังโยธาอยู่ หื้อหายอิดหิวแรงก็มีวันนั้นแลโส ราชา ส่วนว่าพญาโสมราชา ป้อนางนาคนั้นพบมาปานตั้งแต่วันกล่าวตาตั้งแต่นาตะฟังกำ เมื่อได้จักกำกล่าวอ้าง เหมือนตะ 6 เดือนไป คนใจ๊ต๋ายอยู่นอกปัญจนอกบ้านแดนปาลาหันโยธา นอนเต๋มกองอนันตายกมาดังอั้น รีบด่วนเต๊าเดินมาไหว้สาพญาธิราชต๋ามดังได้มา มาใจ๋ตั้งแต่ไหว้สืบข่าวเรื่องเล่าโยธาอัตมาสู่ตี้อยู่กำจา หมู่เสนาอามาตย์ในปราสาทพญามีกะลิงกะอามาตย์จะเป๋นเก่าพญาเจ้าฟ้ามุขเสนากู้คน บัดนี้เอาฮู้ข่าวมาว่ามานี้จันตะราชาเตียวจอดยังอยู่แดนเมืองคนเนืองนั้น หนีไปมุ่งหน้ามาบอกแลนา ในปาลาอันใหญ่เขาก็มาอู้จ๋ากั๋น ข้าศึกใหญ่ยิ่งเรียกไปจุมจุมมาจุมนุมในเวียงหัวสายใหญ่ นำพลตังสี่คนอาจเอาเสนาจางและม้าเตียวมาปะตินตายตี้กระดังตังมวลนา กำหนดกระดาวอย่าได้ประมาทจักหลบหลีกละไป จุกอันตรายเถิงต๋าย จดหมายแจ้งข่าวเถิงกวินตาเต้าผู้เป๋นรองมิตร แต่อาสันดานเมืองใหญ่เร่งตับมาโปรดจ้วยกั๋นขนาบฟันเอามณีจันตา หื้อใก้ปันเสด็จง่ายตันต๋า หมู่เสนาอามาตย์โยอภิวาทวันตา ฮับกำพญาเป๋นเจ้าเร่งรีบจ้วยกั๋นตี้ใผ หน้าตี้ใผมันเขียนหนังสือตูนสาไว้แต่ เมืองเตวาอาแผ่นกว้าง หื้อกระจ่างฮักษาเมืองเสียงเดือนนั้น อ่องเป่าตุ๊กดามจุปายตั้งสี่ใจ๋ ตุ๊ตี้หลบติดในเวียงสันตะเสียงนั้น หมู่คนเฮาเร่งกั๋นมาสู่ปาลาเมืองใหญ่เหมือนนะ เมืองแมงเม่าปดไต่ตังโหน บ่เหมือนนั้นก็ฝนฟ้าอากาศวาราชเข้ามาปาน อาวุธเครื่องกาดาบกาธนูปาย จึงได้กาบหมอกดาดไม้แส้ฟาดใส่ต๋ามปับนามีดปาดทั่วหน้ากู้คนหมู่โยธา ตังหลายส่งคำจัดขาคำต๋ามแอดอ้างเสนาจาง แต่ต๋ามาลบแก่นกิแล่นไล่ศัตรู กำปัดละมีจ้วยสร้างประดับเครื่องอ้างแจ้งก๋าน เลือกเอาคนอ่านอาจเอาเป๋นกวนจาง ไปบนสุบว่อมถือธนูขอทรัพย์ยกไปหาตราเสนาอามาตย์เร่งประดับประดาพึบปราบโยกำดาบและธนูไว้ยิงศัตรู ตราเสนาอาจยวดยันอลังก๋านนะ งามผุดผ่องสีใสประดุจดวงประดับดวงตุงใจ๋แกว่งไปมา จัดแบ่งเป๋นจุมหมู่จุมนุมพร่ำพร้อมโยกปราบสงครามเสนาตังหลายดื้นดินนาพร่ำพร้อม เน เนเตมาตินานา 18 โกฏนี้ เถิงยามดียิ่งโยชน์พระบาทไตรจอมปนสองคนอามาตย์หื้อเสนาอาจส่งคำจักมาอาแบบเบากษัตริย์เจ้าโบราณนา บ่หื้อเป๋นก๋านไหลคาบยกมาปราบตังมวล เป๋นอันกองหลวงนาตังนาปีกซ้ายและปีกขวา อากังอาจตำราแบบเบาข้าศึกและใจ๋สงครามยกย้ายเข้าอาการกองทัพนำพลจังมงคลนา เรียบสร้างเอาอาจแสนนาตั๋วจ๊างใหญ่ตังหลายแบ่งเป๋นดา นากองทัพต๋ามดินเมืองปะวินมีนักหนา อุปการบอกกั๋วไปยกขบวนได้ดังประดุจแผ่นพระสุภาเปตาแตกอาเสียงจังสนั่นแผ่นดินเมืองปะวินจักแตกแลนา อันแยกเป๋นนาโยธาตังหลายพร่ำปอมกำดาบพร่ำเดียวกุมไปอาหมู่กวดต๋ายตังอาปีกอาลับเอาโปธิสัตว์จะทัดใจ๋พระหน่อไตรก็หื้อโยธาตึงหมู่เร่งพลันตันใจ๋อันตุ้งใจ๋ บรรดาปาวินสนั่นเป๋นบิน เตียวต้องสิ้นสุดจิ้นหูจิ้นต๋า เหลือต๋าก็บอกหมู่โยธา แต่งอ้างมาประดับประดาประจัน เสนาตังหลายอามาตย์ก็ความทะโนยิ่งล่วงหน้า เจ้าฟ้ามณีจันตาคุณต๋ามอาจอัน ส่วนพญาเจ้าจ๊างอยู่ก๋างๆ นำด้วยพลตรี เอาคนตังหลายจ้วยเสียเจ้าเป๋นก๋องทัพ และตากำลังสามารถเต้าธิราชมณีจันตายกทัพพันโดยด่วนแลนา เสียงกึ่งกังไปทั่วโกลาหล พจนาจตุราคาเสสนากำออกดาบแดงปากรบกั๋นต่อหน้า ตกหน้าเหมือนกั๋นยกดาบฟันพันฟาดตัดตาตกไปปะกั๋นฟันกั๋นอ่านเสียนาน ไปทั่วแผ่นดินนาแลนา ต๋ายอนันตากองก่อสูญกั๋นปอบ พวกเมาเสียงดาบฟันกั๋นดังกึ่งกอง เสียงปืนละหลายต่างๆ เสียงคนกลางกาละศึกใหญ่ รบได้ฟันแตงหน้าเลือดแดง ตี๋นจางส่องไป ฆ่ากั๋นต๋ายไปเมือดอากาศ ก็อาฟาดกั๋นเต๊าปะวินปันจาก เพราะต๋ายจากนอนดิน เจ้าปะเจ้าปะวินพร่ำพร้อม ก็สู้แตกลู่ลู่ ถอยหลังกองละพันสุย่าง แตกกั๋นเป๋นปืนนา เสนาจังเข้าราระทึกผจญ เจ้าเมืองพาดต่อตกปืน เสียงกึ่นกำเป๋นไฟแสน เจ้าจังได้แตกอาจดาบคมกล้าแกร่งไปมา และนาเสนาตังหลายก็ปากรนะ ได้ตกลงมาต๋ามแผ่นดิน จังย่ำยีคนได้กำปูนฟันกำปะวินกำลอยเทิ่มความถ้อยและนา ต๋ายตกปืนดินเขายิงขึ้นนา จับกะยามัดโอ้โอยใส่ไปมากลางเวหา ต๋ายตี้ลงมาปาดโยธาเจ้ามณีจันตา ล้มเต้าดิ้นดาวดาวต๋ายหลาย ยามนั้นก็มีใจ๋หันเหาะลงมา ต้านก็กำขว้างไวแล่นตวยไปไปมา เจ้ากะลิงกะเขยพญาเหาะปิ๊กขึ้นมา เจ้าเอาดาบฟันพินาศใจ๋แรง เลือดแดงหลั่งไหล บ่เป๋นไปได้ดังใจ๋ ธนูอุบะอันฟันบ่แม่นใจ๋แรง หลบไปมาเปียได้ปรากำดาบ ด้วยอานุภาพแรงนานจักพัน บ่จากำคนหน้าตกมาตัดต่อกาแผ่นดิน ถูกเขาฆ่าต๋าย โยธาหลายแหล่งลาก็จ้วยกั๋นเป่าหัวสร้างเสียงเนือนนานโห่ร้อง เสียงดังก้องดังไป คนเก้าไก่งูเก่ากะลิงกะต๋ายแล้ว คนตังหลายก็สะต้านนา ด้วยความกั๋วภูมิเร่งหนี โลดลาดเป๋นคนเก้ากาดลาดก็นานมา โยธาไล่ตั๋วต๋าม ยามนั้นป้อนางพรหมบาลโสมราชาหันประมาทโยธาไปหนีดังอั้น พญาเกียรติเหลือใจ๋เขานิพพานได้จักสู่ ตั้งอยู่เหนือหลังจางหมายประจัน ฝันกาวินาศคว่ำหน้าแก่ศัตรู ใส่จางจูเร่งรอบ่เก่งก่อต่ออันใด ส่วนใจ๋นั้นก็ใจ๋หมายอันโสมราชาขี่จ๊างมงคลเร่งปนเกิดกา ส่วนเจ้าฟ้ามณีจันตาสัตตะหันดังอั้น ก็ห้ามคนตังหลายตันตีอย่าละวีต๋นเต้าลาด ดับเมียนจาตึงต๋ายสูตังหลาย ป่วยเจ้าขี่จ๊างเข้ามาปาน จักถามเถิงนางพรหมบาลน้อยนาฏ เหตุใดบ่ปงวาง จักถามหื้อมันฮู้ แล้วก็ใส่จะจูปญาสมจังจมเข้าใส่ บ่ตันได้เจียรจาจังประสาทงาสู้กั๋น เจ้าโพธิสัตว์อยู่แห่งกายหนี เจ้าโสตีเกิดมาล้มเต้าลงดิ้นดาวดาวหน้าแผ่นดินนา คุเข่าตี๋นคุเข่า เอาจะเอิ้นเล่าเถิงพญาผุงมัดมัดต๋าอื้อมันแลนาต้านตังหลาย นางพรหมบาลนั้นนาตกอันก็ฮู้โยธาสุภัททาพระบุญเรืองก็ข้างพญาเจ้ากลางกรุงกามองทุกคน พญาจอมพลหนอตาดขึ้นปราสาท ใจ๋คนไปหานางหนองนาวเจ้าประปัน ยามนั้นนางพรหมบาลองค์นาถกึ๊ดเถิงตลาดผัวขวัญ พระแปดยังต่อยังประจา พ่อพระจาถูกอันสามิกาวันนี้ นางก็เข้าหาบุญจูต๋นราชอามาตย์เจ้า มณีก็จูนนางพรหมพันธ์เตียวไปหาเจ้าฟ้าเจ้าเมือง นางบุญเรืององค์นาถก็ออกจากปราสาทมา แล้วก็มาเปียทิพย์มณีจันตาสัตตะอันจมจื้นปีติตื่นเบิกบานกับคนเตียวก๋านต่างร้อนเกี่ยวกะอายกิ๋นน้ำออกมาไปพบปะสะนำสะอายเย็นนา พระเจียนเจ้ากล่าวว่า ดูราน้องยอดหัวใจ๋ เฮาปัดกั๋นอยู่ก๋างป่า ปี้ก็ไห้หา หานางตัดดงขวางทอง บ่มีเปื้อนปอสองสมองและนา ตุ๊กข์ไปนาเป๋นไฟและนา ตะโตปะลังไปนา เมื่อพระเจียนเจ้ามณีจันตาได้อู้จ๋า ดังพรหมพันธ์แล้วแลดี ก็บ่เอามานางก็เล่าตะราชใจ๋อามาตย์คุมเจิงแลนา แล้วก็ตี๋กองเตดีสนุกใหญ่ล้ำเลิศ แล้วก็ป่อยยังพ่อเจ้าอู้จ๋าหื้อพญาจะมิ่งมงคลเจ้าจอมตะราชอยู่ในอามาตย์มามานเลิม ความสุขคำตั๋วเก่า ละกะเอาปัจจัยอาเจ้าเตือนต้องบ่มีเกื้อน ก็ย้อนว่าละกะแรงอันกาเหมือนกั๋น มัวมันละมาดบ่ประสาทกำละอายต๋าม ย่อมตั๋วต๋นกามะลังกาบ่เกิดมีมา ใจ๊ปัญญาคึดสอดหื้อมายิ่งนั้นก็ เกื้องไปมารูปกายารูปร่างสังขารเฮาร่วมสุขเป๋นตี้จุมนุมธาตุสี่แยกหยาบอันใดเป๋นดินน้ำลมไฟธาตุตังสี่กำจุก๋านแอ่งวันยาแยก ด้านตังสี่ธาตุตังสี่แตกสลาย เฮาก็ต๋ายมรณาร่างก๋ายงามสะอาดอันตรพานเป๋นแก่นสารสักจริงบ่ควรมิ่งกับ ต๋น มณีจันตาคึดดังอั้นก็ขึ้นปราสาทแก้วแห่งต๋นก็มีวันนั้น มณีจันตากุมารก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย อาตมาภาพอนุโมทนากับโยมสมศรีใจบุญ ตี้โทรประตานดมละวีวันอินมี ตี้เข้ามาผ่อตางเฟซตังหลาย อนุโมทนาสาธุ อ้อ ต้านผู้จัดการประสงค์ เกยอยู่ฮ่วมก๋านฮ่วมงานกั๋นมาโดยตลอด ก็อนุโมทนาศรัทธาญาติโยมตี้โทรมาตะกี้ โทรมาภาคเจ๊า หลายสายตี้ฮับประตานแหมจัดนัก ศรัทธาญาติโยม ดีใจ๋ศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวย แม่อุ๊ยหลายคนเปิ้นก็เข้ามาฟังใหม่ ก็ได้โทรมา อาตมาภาพมากู้วันติ๊ดเน่อ ตี 4 เถิง 6 โมง อยู่กับศรัทธาบ่าเดี่ยวนี้ได้ชั่วโมงเกิ่ง ใค่แหมเกิ่ง ใค่แหมสัก 10-20 นาที จะต้องออกก่อนเวลา เพราะว่าสถานีเปิ้นตัด แต่วันนั้นศรัทธาญาติโยมอู้ไปอู้ไปลืมไป ลืมตั๋วเก่า สถานีตัดไปหน้าซื่อเลย แต่อาตมาภาพจะต้องออก 10 นาทีกำนี้ จะต้องต๋ามติดนาฬิกาตลอด น้ำธรรมกำสอนอาตมาภาพได้เตศน์จบไป จื้อว่ามณีจันตะกุมารไขแสงผูกถ้วนแปด ผูกถ้วนเจ็ดนั้น มณีจันตะก็ได้ยกทัพไปตี๋เปื้อจะไปเอาหมื่นกำต๊าของเจ้าเมืองปาวิน เจ้าเมืองโสมราชาได้ต๊าหื้อเจ้ามณีจันตะว่า ใค่ได้ลูกของเปิ้นนางพรหมปันยกทัพมาสู้กั๋นเลย จ๊างจนจ๊างกับ ด้วยความโมโหโทโส ต่างคนก็มีอารมณ์ต้านตังหลาย เจ้ามณีจันตะพร้อมด้วยเสนาอามาตย์ก็ปากั๋นยกทัพมา ยกทัพมาเปื้อจะมาเอานางพรหมปันไป เจ้ามณีจันตะก็บอกหื้อคนตังหลายว่ามันจะต้องเป๋นอย่างอี้ จะต้องเป๋น ก็ปากั๋นย้างมาเอาพักอิฐพักแฮง เอาแฮง เปื้อจะไปสู้รบตบมือกับเมืองปาวินต้านตังหลาย มาเถิงตี้นั่นคนตังหลายตี้เป๋นสายลาวบอกกระโดดไปบอกหื้อป้อพญาเจ้าเมืองโสมราชาเมืองปาวินว่า โอ้ บ่าเดี่ยวนี้นะ ทัพของเจ้าเมืองปาราณสีมณีจันตะมาแล้วเน่อ 3 เดือน 6 เดือนมาหดบ้านเฮาแล้วเน่อ เปื้อจะมาทบนักขนาดเนี่ย มาเล่าหื้อเหมือนกับเหมือนนี่ โอ้ คนนักขนาดมีปืนมีสะปะมัน ในขณะในเมืองนั้นก็มี เจ้าเมือง แล้วก็มีอามาตย์คู่ใจ๋คือกาลิงกะ เจ้ากาลิงกะเนี่ยเป๋นคนตี้เก่งในเมืองปาวินตี้หั้น ต้านตังหลาย ก็ได้ โสมราชาก็ได้ยกทัพออกไป ก่อนตี้ยกทัพก็บอกหื้อลูกน้องว่า โอ้ เฮาต้องเขียนจดหมายไปหื้อกับเจ้าเมืองวิเทหนคร ซึ่งเป๋นหลานเฮาก่อน หื้อมาจ้วยเน่อ ก็แบ่งก๋านแบ่งงานกั๋น ต้านตังหลาย แบ่งก๋านแบ่งงานกั๋น หมู่ป้อพญาเจ้าเมืองโสมราชาเมืองปาวินก็กับกาลิงกะก็ปาคนอามาตย์ตังหลายไปสู้รบตบมือ เจ้ากาลิงกะหันว่าเจ้ามณีจันตะ โอ้ เลือดขึ้นหน้า ต้านตังหลาย เขาเก่งเนี่ย อวดความเก่ง แต่บ่ฮู้ว่าเจ้ามณีจันตะเฮานั้นเก่งแค่ไหน เจ้ากาลิงกะขึ้นไป เหาะขึ้นไปตางบนอากาศเนี่ย ก๋ำดาบชุดชัดชุดชัด เลี่ยมมาบๆ แหะ ต้องตะวัน หวังว่าจะฟันคอเจ้ามณีจันตะ แต่เจ้ามณีจันตะเฮาหลบหลีกตัน ต้านตังหลาย หลบหลีกตัน เปี่ยงมีดดาบเจ้ากาลิงกะได้ ก๋ำสวัสดเจ้ามณีจันตะ ยวะลงกิ๋นกะลุ่มตุ้มต่าม เจ้ามณีจันตะ หมู่ทหารตังหลาย ก็ฆ่าเจ้ากาลิงกะต๋ายส่องหน้าส่องต๋า สร้างความเสียอกเสียใจ๋ สร้างความโกรธเมี่ยงหื้อกับพญาเจ้าเมืองปาวินอย่างมาก เจ้ากาลิงกะต๋ายส่องหน้าต๋า คนตังหลายก็กั๋วแล้วก่า ลูกพี่ต๋ายแล้ว จะยกทัพถอย แต่เจ้าพญาเจ้าเมืองก็บ่ถอย ขี่จ๊างเข้าไป ว่าจะไปฟันคอเจ้ามณีจันตะหื้อต๋าย ต้านตังหลาย เจ้ามณีจันตะ สัตว์ทหาร หมู่คนตังหลายจะเยียะหื้อ ก็เลยบอกว่า โอ้ย หยุดก่อน หยุดก่อน อันนี้ป้อของนางพรหมปาน เฮาเยียะสอนหื้อมันหนีบ่ได้เน่อ ห้ามเอาเถิงแก่ชีวิตเน่อ เองอะ ต้านตังหลาย แปลว่าเขาได้ยับเอาเจ้าเมืองปาวินนั้นมัดใส่กระแจมือ พร้อมเสนาอามาตย์ตังหลายยับไป เข้าไปเผียในเมืองปู้น ไปเผียในเมืองปู้นแหละ ว่าบ่าเดี่ยวนี้ยับแล้ว ไปผ่อฮ้องนางพรหมปานมา เสนาอามาตย์ก็ไปเจิญนางพรหมปานมา ซึ่งเป๋นมเหสีของเจ้ามณีจันตะ ต้านตังหลาย สองคนกั๋นตี้เกยอยู่ตวยกั๋น เกยแต่งงานกั๋นมา ตี้ปัดพรากอยู่ก๋างป่าไม้ ตี้คราวก่อนนั้น ตี้โจ๋รไล่ฆ่านั้น หันกั๋นก็ดีอกดีใจ๋ เข้าสวมกอดกั๋น ร่ำพิร่ำพัน รำพันหากั๋นว่า โอ้ ปี้ก็ไปเซาะหาน้อง ฮ้ายหาต๋ามป่าดงพงไพรก็บ่ปะเนี่ย แต่บ่าเดี่ยวอ้ายฮู้แล้วก็ส่งคนมา ฮู้ว่าน้องอยู่เมืองนี้ ก็อ้ายก็ได้ใจ๊คนตังหลายมาสู่ขอ แต่ป้อเจ้าเนี่ยมันบ่ยอมเนี่ย บ่ยอมอะ ต้องใจ๊ยกกองทัพอย่างอั้นอย่างอี้ พญาเจ้าเมืองบ่ยอม ไม่มีพรหมวิหารตังสี่ จ่มอย่างอั้นต้านตังหลาย สองสามีภรรยาก็กอดกลมละ ร่ำพิร่ำไพกั๋นต่างๆ นานา ต้านตังหลาย เจ้ามณีจันตะก็เลย โอ้ กั๋วเป๋นบาปเป๋นกรรม ก็เลยบอกหื้อหมู่ทหารตังหลายไปเอาป้อของนางพรหมปานมา พร้อมหมู่ตี้เปิ้นได้ยับไว้ มาไว้ แต่ก็บอกสอนต่างๆ นานา เจ้าเมืองปาวินโสมราชาก็ฮับพร้อมฟังต๋ามตี้เจ้ามณีจันตะสั่งสอนต่างๆ นานา เอากำสอนของพระพุทธเจ้ามาอู้มาจ๋า ว่าคนเฮาอู้กั๋นดีๆ ต้องใจ๊สติปัญญาอู้จ๋ากั๋น ต้องมีสติ ต้องมีสัมปชัญญะว่าเฮาจะต้องดำเนินในชีวิตเฮาจาใด จะต้องเป๋นจาใด อี้เป๋นต้น ธรรมเรื่องนี้เจ้ามณีจันตะผูกถ้วนแปดจบตะตี้นี่ต้านตังหลาย มณีจันตะก็ได้กึ๊ดจะได้ ก็เลยจะคิดจะกลับเมืองเลยก่ะ จะปิ๊กกลับเมือง ธรรมเรื่องนี้จบตะตี้นี่ ตกลงปลงใจ๋กั๋นเรียบร้อย เจ้าเมืองปาวินก็เข้าใจ๋ ต่างคนก็เข้าใจ๋กั๋น เพราะฉะนั้นทุกอย่างนั้น อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมคนเฮานั้น จะต้องมีสติตลอด ถ้ามีสติแล้ว อะเยียะอะหยังก็จะมีความสุขต้านตังหลาย เยียะอะหยังแล้วก็จะเจริญก้าวหน้า จะบ่ผิดพลาด ถ้าเฮาขาดสติกับสัมปชัญญะเนี่ย ทำหื้อเฮาเนี่ย จะเยียะอะหยังก็ผิดพลาดเป๋นต้น เป๋นประธานต่อไปเนี่ย ธรรมเรื่องนี้ก็จบตัดตี้นี่ ก็ขอบคุณศรัทธาตี้เปิ้นเป๋นเจ้าภาพ เจ้าศรัทธา ก็ประกาศวันตี้ 20 คืน 20 ก็ปี้น้องจาวหัวฝาย โสภาราม บ้านหัวฝาย ก็ปะอาตมาภาพตี้บ้านโสภ ป้ออุ๊ยอายุ 88 หั้นเน่อ 80 กว่าปี๋เน่อ อาตมาภาพจะได้ไปเตสน์น้ำเตสน์ธรรม แต่ว่านี่ก็ไปตี้ไหนบ้านนี่ มัน แล้วก็ขอบคุณศรัทธาตี้ได้มาหาอาตมาฮับตะวานี่ โอ้ ตะวานี่ ฮิเป๋นหวัดได้ไปซื้อยาตั้งหลาย กิ๋นแล้ว โห นักแก่เหมือนเน่อ กิ๋นแล้วมัน ร่างสังขารคนเฮามันเป๋นธรรมดาเนาะ ศรัทธาญาติโยมเนาะ ก็ลวดไปห้วยน้ำขาวตะวานี่ อ้อ 5 โมงเกิ่งเน่อ ศรัทธาญาติโยมเนาะ 5 โมงเกิ่งละ ก็ขอบคุณศรัทธาตี้แต่เจ๊าตี้โทรมา ไอ้น้องเบลเนี่ย แม่จันทิพย์ เกตการาม แม่วันดา ยังเนิง แม่สายทอง ธัญญาแก้ว วิการ ป้อบุญมี เมืองก๋าง แม่สุแก้ว ศรีเตี้ย เณรลักษณ์ วัดสันเหมือง ป้อหนุ่มน้อย มนต์ปาน ฝางเนี่ย แม่บุญศรี สังเลงเนี่ย แม่น้อย บ้านดอน ป้อบุญตัน เจดีย์สามยอด แม่เหลียว ขวงเปา เต่าหาย ป๊าวนะ อยู่ป๊าวนะ แม่พันนีว่า โอ้ เปิ้งไหลมาเน่อ ท่านพระครูอ่ะ แม่พันนีก็เลยลองโทรมาเหมือนกั๋นเน่อ โทรได้ก่อ ฟังได้ก่ออ่ะ แจ้งกั๋นเน่อ แม่พันนีเน่อ ตี้โทรมาแต่เจ๊าเนี่ย 0828857225 ใผตี้จะโทรมาหาอาตมาภาพ แม่พันนี แม่ดี แม่ตะไน แจ้ห่ม เวียงป่าเป้า แม่ดงไหลหน้า แม่กันทนี อ้าว ใผจะโทร ใผจะอู้จ๋าอะหยัง ก็โทรมาได้ อาตมาภาพขอบคุณปี้น้องศรัทธาญาติโยม ตี้จั้งมาแอ่วมาแหว่งหาอาตมาภาพเนาะ โทรมาเน่อ 0828857225 ก็เดี๋ยวจะไปบิณฑบาตโรงงัวอยู่เนาะ เอ้า โทรมา เจริญปอน นมัสการเจ้า เอ้า จ้ะ แม่จันสมกั๋นไหน เจ้า หลังการแม่สาวเจ้า เอ้า ฟังอยู่กา ฟังจังหวะแรกๆ อะเจ้า อ๋อ แต่เจ้ายังบ่โทรอะ แต่เจ้าไปเปิ้นโทรรอบแรกก่อนเนาะ ยินดีเน่อแม่จันสมเน่อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ฟังอยู่เจ้า นมัสการเจ้า ขอบคุณนะแม่เน่อ เจ้า เจริญปอน แม่อายมาแล้ว เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน แม่ปานีฝางเจ้า โอ้ ฝางมาแฮงอะ ปานีฝาง เจ้า เหมือนนัดกั๋นจ้า ปี้น้องฝาง เจ้า ใจ้แล้วเจ้า แม่อายค่ะเหรอ อันนึ่งแม่อาย นึ่งฝาง อ๋อ สายเหนือ สายเหนือเนาะแม่เนาะ เจ้า เจ้า ยินดีนะแม่เน่อ เจ้า กราบไหว้สานะเจ้า เจริญปอน ฝางแม่อายมาละ เจริญปอน สมุทรปราการมา เจ้า ท่านพระครู อยู่ตี้ไหน เพน ผู้ชีวิตนะจ๊ะ แม่เพน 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 เวียงหนองล่อง เจ้า เจ้า ชัดเจนเลยเด้อ ชัดเจนเนาะ หนองล่อง เจ้า แม่ สตินี่มันจึงดีเนาะ นะ ท่านพระครูเนาะ นะ กัน นะ กัน ยิน สติจึงดี เจ้า ยินดีนะแม่เน่อ เจ้า เจ้า ชัดเจนนี่กำลังใจเจ้า อาจารย์เจ้า เจริญปอน เจริญปอน สายเหนือสายใต้ อ่ะ เจริญปอน ครับ กราบไหว้สาครับ เอ้า เวียงป่าเป้า ป้อบุญธรรม เวียงป่าเป้า ป้อบุญธรรม ครับผม ติดต๋ามท่านอยู่เน่อ ตลอดเน่อ เออ ประเดี๋ยวสบายดีเนาะ ครับ สบายดีครับ ท่านเป๋นหวัดนะแต่ว่า เออ เป๋นหวัดนะ วันนี้กิ๋นยา วันนี้กิ๋นกั๋นเนี่ย ยังไม่จะปิดแต่น่ะเนี่ย จะปิด ใส่มันให้ก่อนเลยเนาะ เออ ใส่มันก่อน ฆ่ามันก่อน ตี้มันจะ เออ ฆ่ามันก่อนเนาะ ครับ ครับ ยินดีนำปอนเน่อ ครับ กราบไหว้สาครับ เจริญปอน ป้อบุญ เจริญปอน ไหว้สาเจ้าท่านอาจารย์ อยู่ตี้ไหน แม่อุ๊ยอยู่สะเมิง อยู่แม่สาบสะเมิงเจ้า โอ้ แม่ แม่เอ้ยสะเมิง แม่อุ๊ย แม่อุ๊ยอินอยู่แม่สาบสะเมิง เออ แม่อุ๊ยอินนะแม่นะ เจ้า ฟังท่านอยู่เน่อ เออ ฟังกู้ติ๊ดอะแม่ เจ้า ฟังกู้ติ๊ดเจ้า แต่เสียงมันบ่ค่อยชัด มันสูนเนาะ โอ้ ต่อสาย ต่อสายแม่ เจ้า ต่อสายเน่อ เจ้า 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 เออ ยินดีเน่อ ตื่นฟังแต่เมื่อตี 3 มาแล้วเจ้า เออ ยินดีนะแม่เน่อ เจ้า สาธุเจ้า เจริญจร เพราะว่าสะเมิงแม่สาบเสียงบ่ค่อยชัดว่ะ เจริญปอน ไหว้สาเจ้า อยู่ไหน อยู่แม่แก้ว บ้านแม่ฮาว อำเภอห้างฉัตร ลำปางเจ้า แม่แก้ว โอ้ แม่ก่ำลังโทรมาก้าเนี่ย ห้างฉัตร โทรหลายเตื้อแล้วเจ้า อ๋อ ห้างฉัตรลำปางนะแม่เนาะ เจ้า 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 ชัดเจนดีนะแม่เนาะ ชัดเจนดีเจ้า ยินดีแม่เน่อ เจ้า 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 โอ้ ไหว้สาเจ้า นะ แบ่งคนน้อยคนน้อยเนาะ ศรัทธาเนาะ โอ้ สามเมืองก็มาแล้วหั้น เจริญปอน นมัสการพระอาจารย์เจ้า อยู่ตี้ไหน แม่ลอยเจ้า แม่ลอยฟังอยู่กา ฟังอยู่เน่อ เวียงป่าเป้าเจ้า เวียงป่าเป้ามาสองคนแล้วเน่อ เป๋นก๋ำลังใจ๋เน่อ ยินดีแม่ลอยเน่อ เจ้า ฟังอยู่ เจ้า สาธุเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า อยู่ไหน แม่จันฟอง เจ้าโฮมพงดอนเจ้า แม่จันฟอง บางนี้ไปตางใด แม่จันฟอง ไปตางใด ไปเที่ยวตี้ป่าหม่องเจ้า เป๋นจะใด พ่องอากาศหนาวก่อ เออ วันนี้มันอุ่นแค่น้อย นี่แค่น้อยเนาะ ฝันอันเล็กขนาด เฮ้อ ฝันหยัง มือเย็นเช็ด เออ มือเย็นเช็ด หนาวขนาด อยู่กี่คนน่ะ แม่ฟอง แม่ฟอง บ้าน แม่ฟองอยู่คนเดียว นั่นก็ลูกอยู่ละปูนสองคน อยู่กรุงเทพฯ คนนึ่ง อ๋อ ยินดีนะแม่เน่อ พ่อก็เสียได้ 3 ปี๋แล้ว โอ้ ง่อมบ่ะ คนน้อย เออ ง่อม มาเอาใช้จวนก็เป๋นเปื้อน เอาอยู่เป๋นเปื้อน บรรยากาศหยังนะแม่เนาะ เออ เนี่ยกะแม่เนี่ย หอมปลูกผักสลัดเนี่ย กำปะน่ะกะ เออ ยินดีแม่เน่อ เจ้า บุญรักษา แม่ฟอง แม่ฟอง เจริญปอน โอ้ ตังปู๊นก็โทร ตี้นี่ก็โทร อ้าว เจริญปอน อ้าว ญาติโยมตี้จะโทรหาอาตมาก็ 082 885 7225 082 885 7225 เน่อ เจริญปอน ไหว้สาเจ้า ค่ะ อยู่ตี้ไหน อยู่สันก๋ำแปงเจ้า สันก๋ำแปง แฟนคลับ แฟนคลับนักขนาดเนาะ เออ สันก๋ำแปงบ้านหยังแม่ เออ บ้านแม่อยู่บัวค้างเจ้า ปูคา บัวค้าง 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 อ๋อ บัวค้าง เจ้า โอ้ แม่เกยฟังเมินละกาเนี่ย ก่ำลังฟังหมู่เจ้านี่นี่ โอ้ ก็เตื้อไปฟังไหนอ่ะ บ่ได้ฟังอาตมาเนี่ย อันวันนี้ลุกเจ๊าหน่อยอะ อ๋อ อาตมามาทุกวันติ๊ดอะแม่ ตั้งแต่ตี 4 โอ้ อยู่วัดไหนอะ วัดหนองเหียงเน่อ ดอยหล่อ ตี้จังใดอะ วัดหนองเหียงดอยหล่อ จอมตองใช่ไหม ปะตังจอมตองแม่ ตี้อยู่ดอยหล่อเนี่ย โอ้ เขาเจ้าก็มีเชลจอมตองบางคนอะ อ๋อ อันนี้มันอยู่เขตดอยหล่อแม่ ข้ามแม่ขานมาก็เถิงวัดอาตมาภาพแล้ว โอ้ ยูเทิร์นวัดฝรั่งกลับเข้าหนองเหียงนี่เลย จ้ะ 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 แม่อายุเต้าใด แม่บัวค้าง ฮะ แม่เนี่ยจื้อหยัง บัวค้างเจ้า แม่จื้อหยัง หยัง แม่จื้อหยังก่อ เออ แม่จื้ออัน เจ้าค่ะ แม่ต๋อนนั้น แม่จันสม แม่จันสม อ๋อ ถ้าฟังติดต๋ามเน่อแม่เน่อ เจ้า ยินดีนะ วันติ๊ดเนาะ เออ วันติ๊ดตี 4 นะแม่เน่อ เจ้า เจ้า ยินดีแม่เน่อ แม่จันสมเน่อ เจ้า เจริญปอน อ้าว เจริญปอน สันก๋ำแปง บัวค้าง แม่จันสม เขาฟังครั้งแรกนะ เจริญปอน ไหว้สาเจ้าท่านพระครู ฮาย อยู่ไหน หนองบัวสมุทรปราการเจ้า โอ้ เจ้า มาละ แม่นละ หนองบัว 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 ชัดเจนดีก่อแม่ เจ้า แม่สีทอนเจ้า แม่สีทอน ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า กดเต้าใดบ่ใค่ติดอะ เออ วันนั้นมาแวะหนองเหียงพ่องล้อเนี่ย ฮะ เอามาแวะหนองเหียงอะวันนั้นน่ะ เจ้า ก๋ายนี่เหรอ เจ้า ยินดีแม่สีทอนเน่อ เจ้า ติดต๋ามตลอดนะท่านพระครู เออ บุญรักษาแม่เน่อ เจ้า สาธุเจ้า เจริญปอน เจริญปอน เจ้า นมัสการเจ้า แม่ดาราหนองแฝกเน่อ เออ แม่ดารามาแล้ว แม่ดารา มาแล้ว แต่บ่เถิงวัดสักที ดู แม่ดารา แม่ดารา แม่ดาราหนองแฝก แม่ดารา แม่โทรต้องมาก่อนให้เดียว แล้วมันปฏิดอะ ฮะ เป๋นยากวันนี้นะ ยังมันยาก ได้บุญอยู่ ยังได้โตซะ โอ้ ถ้าแม่ดารามาเนี่ย อาตมาง่อมเน่อ โอ้ย แม่ก็ง่อมกะ แต่อันท่านเปลี่ยนเสียงไปหน่อย ถ้าอยากเป๋นหวัด เป๋นเมื่อย เป๋นขี้เมื่อยตะวานะแม่ อ๋อ ไม่ใหญ่นะ แล้วเป๋นยา โอ้ แม่ดาราโทรมาหายแล้วเน่อ อ๋อ ต้องกำลังใจ๋กั๋นเนาะ บุญรักษาแม่นะ แม่ก็อยู่คนเดียว เดี๋ยวนี้พ่อต๋ายไปแล้ว เออ โอ้ย ยินดีแม่เน่อ แม่ก็แข็งแรงจ้ะตีอะ แม่จะปลูกผักกิ๋นนะ เดี๋ยวนี้ ยินดีแม่เน่อ เจ้า ขอบพระคุณอย่างสูง บุญรักษา เอ้า เวลาใก้จะเสี้ยง จะเสี้ยงข้าม 5 นาที เจริญปอน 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 ได้ยินนะ เอามา เอามา เอา เปลี่ยน เปลี่ยน เอามาเหรอ เอา โอ้ อนุโมทนาศรัทธาตี้ฟังหมายสันก๋ำแปงนี่ บวกก๊างแม่จันโสมเนี่ย ก็อาตมาปาทุกวันติ๊ดนะแม่จันโสมเน่อ ตะกี้ก็หลายคนนะตี้ฟังหมายเนาะ ก็ยินดีเน่อ เอา อาตมามาทุกวันติ๊ด เอา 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 เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน อยู่เนี่ยกะหมอฟูเนี่ยจ้า เออ หมอฟู แม่หยังหา เจ้า คือแม่ศรีจันทร์เจ้า แม่ศรีจันทร์ เจ้า เออ แม่ศรีจันทร์ ฟังท่านพระครูกู้อาทิตย์อะเจ้า โอ้ ยินดี อายุเต้าใดแม่ศรีจันทร์ แต่โทรรอบสองก็บ่ตันตะกี้อะ เออ เออ รอบนึ่งตะกี้น่ะ เออ โทรรอบสองอะเนาะ เออ ยินดี แม่ศรีจันทร์ เมืองฟู เยียะก๋านหยังวันนี้ บ่ได้เยียะก๋านหยัง เฝ้าต๋าเจ้า โอ้ บุญฮักษาแม่นะ อดเอานะแม่เน่อ เจ้า อดเอาเน่อแม่ศรีจันทร์เน่อ เจ้า นึกว่าเป๋นเฮาได้เอาบุญเน่อ เจ้า ยินดีแม่ศรีจันทร์เน่อ เป๋นก๋ำลังใจ๋หื้อท่านพระครูเจ้า เจ้นเดียวกั๋นนะแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน เอ้า แม่ เอ้า เจริญปอน แม่ศรีจันทร์ เมืองฟู น้ำบ่อหลวงนี่ เจริญปอน กราบไหว้สาเจ้า แม่อยู่ไหน อยู่ลำปางเจ้า โอ้ ลำปาง บ้านหยังแม่ ลำปาง บ้านต้งซ่านเจ้า โอ้ ต้งซ่าน แม่ แม่บ้านสายพิณเนี่ย เจ้า บ้านแม่สายพิณเจ้า ต้งซ่าน ต้งซ่าน โอ้ แม่สายพิณ เจ้า โทรเสียเตื้อแล้ว แม่เกยฟัง ก่ำลังฟังอาตมานี่ก่ะเนี่ย ฟังตึงวันน่ะเจ้า แต่บ่ได้โทร บ่ได้โทร โทรบ่ตัน วันนี้โทรตัน เจ้า จวนเปิ้นฟังเนี่ย อาตมามาทุกวันติ๊ดนะเน่อ ปี้น้องต้งซ่านเน่อ เจ้า แม่สายพิณหื้อฟังก้า บ้านเดียวกั๋น ไก๋กั๋นก่อ บ่ไก๋กั๋นเจ้า เออ ฟังก้า แม่สายพิณฟังตึงวันนะเจ้า เออ ยินดีนะแม่เน่อ แม่จื้อหยัง แม่ลุนเจ้า แม่ลุนบ้านต้งซ่านเจ้า แม่ลุน แม่ลุนต้งซ่าน แม่ลุน แม่หยังก่อ แม่ลุนเจ้า แม่ลุน แม่ลุน เจ้า ยินดีแม่ลุนเน่อ เจ้า ไหว้สาเจ้า เจริญปอน อ๋อ แม่ ปี้น้องต้งซ่าน แม่ลุน แม่สายพิณก็หื้อฟัง เจริญปอน ไหว้สาท่านพระครู เอ้า นี่แม่หยัง แม่ปิง สัน เองก้าแม่ เองก้าแม่ แม่คำปัน แม่คำปัน เล่าสิน เองก้าเล่าลิ้ม เองก้าแม่คำปัน เล่าสันปิงเจ้า อ๋อ เล่าสันปิง เจ้า อ๋อ ได้แม่ วันนี้ ฟังกี่โมง ฟังตลอด ฟังตลอดเนาะ ใส่ แม่ก็ฟังตลอด ก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นนะแม่เน่อ เจ้า บุญรัก วันนี้ปังได้ เออ โควิดนะกะท่าน ภาคมันได้มีแบบมี เออ เป๋นอะไรนะ ยังเปิ้นหื้อ เปิ้นหาพัก เปิ้นหาพัก นั่นแหละ ยินดีนะแม่เน่อ เจ้า ข้าพเจ้า เจ้า เจริญปอน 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 ได้จ้ะ ไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน อันนี้ มา อันแม่ปา บ้านท่าหลายสายเจ้า แม่ปา แม่ปา เจ้า ท่าหลายสายตี้ไหนแม่ ท่าหลายสายเนี่ย แม่ทา อำเภอแม่ทาเนี่ยเจ้า เออ ท่าหลายสาย แม่ฟังเมินแล้วกั๋นเนี่ย ท่าหลายสาย แม่ฟังเมินนะ มันบ่ติดอะ กี้แม่โทร แม่โทรไปสองสามครั้ง อ๋อ แม่ก็จด 0828857225 นี่ เบอร์นี้นะ เจ้า ยินดีนะแม่เน่อ ฟังเป๋นจาใดแม่ เจ้า ฟังเป๋นประจ๋ำ ว่ามันโทรบ่ติด คนฟังอาตมาภาพก็จัดนักเหมือนกั๋นเนาะ นักก้า ว่าท่าหลายสายนี่นะ เออ เออ เจ้า มีโอกาสก็มาแอ่วตังหนองเหียงนะแม่เน่อ เจ้า ยินดีนะแม่เน่อ เจ้า จดไว้หมดอะ วัดไหนวัดไหนอะ อาตมาอยู่หนองเหียงนะ เจ้า เจริญปอนนะแม่ทา แม่เน่อ แม่ปาเน่อ เจ้า เจริญปอน เอ้า ขอเป๋นสองสายสุดท้าย เอ้า ไหว้สาเจ้า เจริญปอน อยู่ไหน อันแม่อุไรบ้านหนองคายหลวงเจ้า แม่อุไร โอ้ อาตมา หนองคายนี่สันทรายแม่เนาะ เจ้า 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 หนองคายสันทราย อุไร อยู่สองสามแยกเจ้า สันทราย สันทราย เจ้า หนองคาย โอ้ ฟังกุศลกู้องค์เน่อ ฟังอันพระครู อันกุฏิเน่อ เออ บ่ล่ำโทรบ่ได้เนาะแม่เนาะ อ๋อ มันโทรบ่ตันน่ะ เออ จ้ะ เออ แม่อายุเต้า แม่ลายอายุเต้าใด อันนี้ได้ 72 เจ้า อ๋อ อายุ 72 ฟังแล้วก็ม่วนดีเนาะแม่เนาะ เจ้า ม่วนอกม่วนใจ๋ ไปไหนก็บ่ได้ เอาวิทยุเป๋นคู่เนี่ย เนี่ย เป๋นธรรมดานะแม่เนาะ เจ้า ยินดีแม่ เออ ธรรมดาแม่เนาะ สังขาร สังขารเนาะ เจ้า ยินดีแม่เน่อ เจ้า เจริญปอน สันทรายหนองคาย เจริญปอน โอ้ เอา เจริญปอน ไหว้สาเจ้า หั้นอยู่ตี้ไหน อยู่สันสลีเจ้า สันสลี เวียงป่าเป้าเนี่ยแม่เนาะ เจ้า สันสลีเวียงป่าเป้าเจ้า สันสลีเวียงป่าเป้า โอ้ ฟัง โอ้ ตลอดเน่อ แต่บ่ได้โทรบ่ได้ อ๋อ สันสลีเวียงป่าเป้า ฟังตลอดเนาะ เจ้า เกยหันแล้วนะแม่เนาะ บ่เกยหันเจ้า ได้ยินแต่เสียง ฟังแต่เสียงมาตลอดอะเจ้า อ๋อ บ่เกยหันสักเตื้อ แม่ก็ไปนะ ไปปากตางเจริญ ไปวัดจ้างก้ำ ไปตี้ไหน จะไปจานเตียน แม่ก็ไปตลอด แต่แม่บ่ฮู้จักว่าเป๋นต๋นใดบ่ได้เจ้า เออ มันบ่ได้เป๋นพระเอกเหมือนเปิ้นหรอก มันเป๋นตั๋วประกอบเนาะ เป๋นหยัง เจ้า ฟังเน่อ เจ้า ฟังเต๊อะ ฟังตลอด เป๋นก๋ำลังใจ๋หื้อต้านพระครูนะเจ้า เจิญปี้น้องสันสลีฟังตวยนะแม่เน่อ อ๋อ เปิ้นฟังกั๋นจะนักอะเจ้า ยินดี จะเปิ้นมาโทรกั๋นบ่ได้ ยินดีแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู เอ้ย อันนี้ตี้ไหน บ้านดงฤๅษีเจ้า เอ๊ะ เดี๋ยวก่อนนะ ดงฤๅษี ลืมไปแล้วฮะ ลืมไปแล้วจ้า แม่ยังบ่ลืมต้านพระครู แต่ก็ เน่อ จากกึ๊ดจื้อไปเลยนะ แม่ก็ ดงฤๅษีนะ กึ๊ดหน้าหาออกนะแม่ แม่เอื้องไพรเจ้า เออ แม่เอื้องไพร ยังหายไปไหน แม่บ่หันโทรมาหาแต่มาสักเตื้อ อ่ะ แม่บ่หมั่นโทรวันนี้เนาะ แต่ฟังอยู่เจ้า อ๋อ ดงฤๅษี เจ้า จ๋ำได้ทุกต๋นทุกองค์นะเจ้า เออ อาตมายังจ๋ำได้ แต่จ๋ำหน้าได้ แต่กึ๊ดจื้อบ่ออกแม่ เจ้า ก๋ำลังใจ๋ต้านพระครูนะเจ้า ยินดีนะแม่เน่อ ยินดีเน่อ เจ้า เอ้า เจ้า อ๋อ มา เอาครับ เจริญปอน ไหว้สาพระครูเจ้า โอ้ ว่าจะได้ ฟังอยู่เน่อ แม่หยัง อ๋อ บอกจื้อ แม่หยัง แม่นะ แม่เนี้ย แจ้ห่มเนี่ย ดง เราเองก็ แม่เรือนเส้นต่อเจ้า เออ แม่เรือนเส้นต่อ แม่เรือน แม่เรือน แม่เรือนเส้นต่อ ดาราวิทยุเราแม่เรือนเส้นต่อนะ ลำปาง เออ ยินดีนะแม่เน่อ เจ้า เอ้า เอาไปสายสุดท้าย บ่ได้ลา ลำลาแล้วนะ วิทยุบ่ได้ลานะ เออ ยินดีเน่อ ฟังทุกครั้งอะ แต่มันโทรบ่ตันเปิ้น เข้าบ่ตันเนาะ เจ้า ยินดีนะแม่เน่อ เจ้า เจ้า ขอกำลังใจ๋เน่อ เจริญปอน เจริญปอน ข้าพเจ้าเจ้า ต้านพระครูเจ้า สายสุดท้าย พาย เวียงป่าเป้าเจ้า แม่ บ้านแป้งตำเจ้า แม่คำมูลกั๋นเนี่ย เจ้า แม่คำมูล อยู่ แม่ฟังต้านพระครูอยู่เน่อ เออ ยินดีแม่เน่อ สายสุดท้ายพอดี เจ้า อาตมาฮับจะปอละเนาะ ก๋ำลังใจ๋เน่อ เจริญพรนะแม่เน่อ เจ้า เจริญปอน อ้าว เจริญปอน เอ้า ปอก่อนเนาะ ถ้าจะฟังก็ฮับโทรศัพท์นี่มาติ๊กๆ ต้านตังหลาย ยินดี แสดงว่าญาติโยมยังฟังอาตมาภาพอยู่เนาะ ตี้อาตมาภาพเปิดสายนี่ก็เปื้อจะฟังน้ำเลียงเสียงปากศรัทธาญาติโยมตี้หื้อก๋านสนับสนุน คนเฮาถ้าเฮาจัดรายก๋านแล้ว นึ่งสายก็คือนึ่งคะแนน ต้านตังหลาย นึ่งสายคือนึ่งคะแนน ตี้นึ่งก๋ำลังใจ๋อาตมาภาพ อาตมาภาพลุกตั้งแต่ตี 3 เกิ่ง อาบเข้าห้องน้ำแล้วก็มานั่งรอต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. ขึ้นสีขาว เฮาโอนสายมาหื้อเนาะ วันนี้ก็ขอบคุณศรัทธาญาติโยมตึงสอง ภาคเจ๊าและภาคขวายขวาย ภาคเจ๊า ภาคขวาย ภาคตี 5 นี่ก็มีแม่จันโสม แม่อาย แม่ปณีฝาง แม่เพ็ญ บ้านหนองล่อง และป้อบุญธรรม เวียงป่าเป้า โป่งหนอง แม่เอ้ย แม่อุ๊ยอิน นะ ก็อนุโมทนาสาธุ แม่แก้วห้างฉัตร ลำปาง แม่ลาย เวียงป่าเป้า แม่จันปอง แจ้ห่ม สันกำแปง สันกำแปงเน่อ ตี้บกก้างตี้โทรมา แม่แก้วเนาะ แล้วก็ศรัทธาญาติโยมหนองบัว แม่สีทอน แม่ดารา หนองแฝก และก็เมืองฟู แม่สีจันทร์ ลำปางต้งซ่าน แม่ลุน แม่คำปัน เหล่าสันปิง แล้วก็พูดตางหลายสาย อุไร แม่อุไร สันทราย สลี เวียงป่าเป้า แม่เอื้องไพร ดงฤๅษี แม่เรือน แจ้ห่ม เอ้ย แม่เรือน ลำปาง และเวียงป่าเป้า แม่ห้างตาม แม่ขมูลเน่อ ถ้าอาตมาภาพก็จะฮับก็ได้อยู่ต้านตังหลาย แต่อาตมาภาพบ่ได้หยุดตะกี้เนาะ เอาลากยาวเลย เหลือเวลานี่ก็จะหื้อตังสถานีได้โอนไปหาต้านอาจ๋ารย์วรรณชัยต่อไป จะฟั่งไล่หนีไป ไปไหนเน่อ ขอบคุณศรัทธาญาติโยมตี้หื้อก๋ำลังอกก๋ำลังใจ๋อาตมาภาพมาโดยตลอด ก็เดี๋ยวจะได้ไปหื้อตุ๊พระเปิ้นไปบิณฑบาตบ้านโรงงัว ตำบลแม่ก๊า อำเภอสันป่าตองอยู่ต้านตังหลาย ก็เดี๋ยวตุ๊พระเปิ้นจะไปบิณฑบาต ไม่บิณฑบาตก๋าย ศรัทธาญาติโยมเปิ้นมานิมนต์ไป ก็บุญใดกุศลใดตี้ศรัทธาญาติโยมได้ทำแล้ว ก็ขอเป๋นบุญเป๋นกุศล แม้นว่าศรัทธาญาติโยมจักตานไปหาป้อ ตานไปหาแม่ ตานไปหาปี้ ตานไปหาน้องก็ดี ก็ขอบุญกุศลนี้จุ่งไปก๊ำจูอุดหนุนศรัทธาญาติโยมทุกท่านทุกคนตี้ฟังอาตมาภาพ เบอร์ส่วนตั๋วก็ 087 177 4469 ส่วนตั๋วถ้าจะติดต่ออาตมาภาพ อย่างตะวานี้